วางมือไว้เทิงตัก นั่งเจริญสมาธิควบคู่กับการฟังธรรมไปนำ สิเฮ็ดจั่งใดก็ได้ตามที่เฮาเคยเฮ็ดนะ สิพุทโธ พุทโธไปเรื่อยก็ได้ บ่ต้องสนใจดอกว่าเว้าหยัง หรือสิเอาเสียงที่ได้ยินดังขึ้นแล้วก็ดับ ดังขึ้นแล้วก็ดับ ตั้งสติไว้ที่หู เอาเสียงที่ได้ยินนี่เป็นอารมณ์พระกรรมฐาน เกิดขึ้นดับ เกิดขึ้นแล้วก็ดับ เกิดขึ้นแล้วก็ดับก็ได้ คิดว่าการฟังเอาคำปากคำเว้า ก็สิบ่ปานใดดอก โยมก็ฟังมาหลาย ฮู้มาหลาย เข้าใจมาหลาย ปฏิบัติมาหลายแล้ว เมืองอุบลเป็นเมืองนักปราชญ์ ลูกศิษย์ลูกหาหลวงปู่ชาเต็มหมดอยู่แถวนี้ คันว่าซั้นงานจั่งซี้มันก็เกิดบ่ได้ ได้ยินอาจารย์สันติเพิ่นเล่าสู่ฟังน้อยๆ อาตมาก็รู้สึกว่าดีใจนำ อนุโมทนาสาธุ โดยเฉพาะเจ้าภาพ เจ้าของสถานที่ คันเฮาบ่ได้เข้าใจในหลักธรรม บ่มีธรรมะเกิดขึ้นในหัวใจเนี่ย เฮ็ดจั่งใดสิเสียสละได้ปานนี้ โยมน้อมจิตน้อมใจเบิ่งเจ้าของเด้ แม้กระทั่งญาติโยมผู้มาร่วมประพฤติปฏิบัติคือกัน ถือว่าเฮาบุญหลายหลาย คันบุญบ่หลายเนี่ย เฮาบ่ได้เกิดเป็นคน เป็นคนแล้วก็บ่ได้เป็นมนุษย์ เพราะว่าคนกับมนุษย์มันคือ แต่มันบ่คือ ก็คือเพียงแค่รูปร่างหน้าตา กิริยาอาการ คำปากคำเว้า แต่จิตใจความรู้สึกนึกคิดมันต่าง เฮาได้เป็นมนุษย์ พบพระพุทธศาสนา เกิดในบ้านในวัดในวา ในบ้านที่มีวัดมีวา มีครูบาอาจารย์ จูงใส่ศีลใส่ธรรม เฮาฟังฮู้เรื่อง เฮาเข้าใจ ตั้งตนอยู่ในความบ่ประมาท กำลังดิ้นรนขนขวายหาที่เพิ่งให้กับเจ้าของ เฮากำลังหาที่เพิ่ง หาที่ยึดเหนี่ยวให้กับดวงใจ เพราะว่าชีวิตเนี่ย มันประกอบด้วยสองอย่าง อันหนึ่งกาย อันหนึ่งใจ ร่างกายนี่ ก็อาศัยแรงบุญแรงบาป ยังมีผสมประสานอยู่ในกระแสจิต ก็จั่งได้มีโอกาสเกิด ในโอกาสเกิดอาศัยท้องแม่ แบ่งปันดินน้ำลมไฟมาเป็นเนื้อเป็นตัว ถึงพ่อแม่สิแบ่งดินน้ำลมไฟเป็นเนื้อเป็นตัวเฮา แต่สิ่งที่ตกแต่งให้เฮาเป็นผู้หญิง ให้เฮาเป็นผู้ชาย เป็นคนขี้ร้าย เป็นคนงาม เป็นคนโง่ เป็นคนฉลาด เป็นคนทุกข์ เป็นคนรวย อันนั้นขึ้นกับบุญเด้ ขึ้นกับบุญกับบาปที่ได้เฮ็ดได้สร้างได้ทำไว้ตั้งแต่อดีตก่อนๆ เฮาทั้งหลายจั่งว่ามีบุญ มันมาจากขันธ์แล้ว หนีจากนรก พ้นนรก พ้นเปรต พ้นอสุรกาย พ้นสัตว์เดรัจฉาน ได้มาเป็นคน ยกระดับจากคนมาเป็นมนุษย์ มีศีล มีธรรม เข้าใจในเรื่องราวของชีวิต แก้วแหวนเงินทอง เฮาก็หาอยู่ ประกอบสัมมาอาชีพ เลี้ยงปากเลี้ยงท้อง เลี้ยงลูกเลี้ยงหลานอยู่ สองมื้อสามมื้อที่เฮามาอยู่ในสวนธรรมเนี่ย คันไปค้าไปขายเด้ มันสิได้จักบาท ผู้บางคนได้เป็นพัน ผู้บางคนได้เป็นหมื่น แต่ญาติโยมคิดว่าเอาไว้ซะก่อน แก้วแหวนเงินทองก็มีค่าอยู่ มีประโยชน์อยู่ แต่มันบ่สู้บุญ บ่สู้บุญ บ่สู้กุศล บุญกุศล จะเฮ็ดให้เฮาดียิ่งขึ้นไปกว่านี้ สูงขึ้นไปกว่านี้ บุญเป็นที่เพิ่ง ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า พร้อมทั้งโลกต่อๆ ไป เพิ่งได้ตั้งแต่วินาทีนี้ ตั้งแต่วินาทีที่เฮ็ด บุญก็เอากาย เอาวาจา เอาใจนี่เฮ็ด บาปก็เอากายวาจาใจนี่เฮ็ด บาปเฮ็ดให้เกิดความทุกข์ เกิดความเดือดร้อน คันแม่นเฮ็ดบาปดูๆ เฮ็ดบาปบ่อยๆ เฮ็ดบาปหลายๆ ถึงในขณะที่เฮ็ดมันสิม่วน มันสิสะใจก็ตาม แต่จักมื้อหนึ่ง เวลาหนึ่ง มันจะเดือดร้อน ในคราวที่มันลุ่มหลง มันก็บ่ย้านหยังดอก อย่างคนไปลักของเขา คนฆ่าเขาเนี่ย ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม ล่วงเกินลูกหลาน สามีภรรยาผู้อื่น นอกใจผัวเมียเจ้าของก็แล้วแต่ ขี้ตั๋ว ใส่ร้ายป้ายสี ยุยงให้แตกร้าวสามัคคี ตอนเฮ็ดตอนทำ ตอนกำลังมัวเมาอยู่นี่ก็บ่ย้านหยัง ก็คิดว่ามันบ่มีผล แต่บัดฮอดเวลาหนึ่ง มันจะเกิดความเศร้าหมอง เกิดความย้าน อาตมาว่าทุกคนเนี่ย แม่นสิปากคำปากคำเว้ายืนยันหนักแน่นว่า บ่เชื่อดอกว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์บ่มีดอก นั่นก็เว้าแต่ปาก ซอมเบิ่งโลด คันมีคนแนวนั้นอยู่ใกล้เฮา ปากว่าบ่ย้าน แต่ว่าใจส่วนลึกเนี่ยมันยังมีอยู่ หวั่นๆ อยู่คือกัน บัดยามเจ็บ ยามไข้ คือยามที่บาปกรรมมันตามทัน ตกทุกข์ได้ยาก ลำบากลำบน ตอนนั้นสิกระวนกระวายเป็นทุกข์ ตั้งแต่ยังมีชีวิตอยู่ แต่คันคนที่เชื่อมั่นอยู่แล้วว่า บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี คันเผลอไปเฮ็ดบาปปั๊บ ด้วยความคิด แม่ออกนี่เคยเป็น คิดบ่ดีบ่งามกับพ่อกับแม่ กับครูบาอาจารย์พระสงฆ์องค์เจ้า เพียงแค่ความคิดแวบนิดเดียว เศร้าหมองเดือดร้อนทันที เห็นบ่ บ่ได้โดนเลยเด้ อกาลิโกเลยเด้ เกิดทุกข์เกิดเดือดร้อนทันที บาปคือความทุกข์ คือความเดือดร้อนในปัจจุบัน ส่งผลไปเรื่อยๆ เรื่อยๆ คันกำลังบาปมันแฮง มันยังส่งผลอยู่ เจ็บไข้ใกล้ล้มใกล้ตาย มันก็หลอกหลอนพาจิตตกไปสู่อบาย หนักสุดลงสู่นรก เบาลงมาเป็นเปรตอสุรกาย เบาอีกเป็นสัตว์เดรัจฉาน ใช้บาปใช้กรรมอยู่นั่นเบาบางแล้ว หมดเวลา กลับมาเกิดเป็นคนอีกเทื่อ เศษบาปตามมา พิการ หูหนวกตั้งแต่เกิด ผู้บางคนตาบอดตั้งแต่เกิด ผู้บางคนอวัยวะบ่สมส่วน ผู้บางคนอวัยวะครบคือหมู่ ตีนครบ มือครบ แข้งขาครบ แต่ว่าขี้ร้าย โยมว่ามันทุกข์ส่ำใด เห็นหมู่เขางาม เจ้าของก็นั่งเศร้า ส่องกระจกยามใดจะแม่นอุกจะแม่นอัง ลางเทื่อก็หน้าตาดีดี แต่พิการบาดนี้ มันมีแนวเฮ็ดให้กลุ้มใจทุกข์ใจอยู่หั่น บ้านเมืองเขามีมือ 10 นิ้ว นิ้วมือ 10 นิ้ว เจ้าของพัดมีเก้า เป็นตาอยู่บ่บาดนี้ ไหว้พระยามใดก็จักสิเสี่ยง จักสิเฮ็ดจั่งใด ขาดก็บ่ดี คันเกินมา 11 นิ้วแล้วบาดนี้ สิ่งเหล่านี้เป็นผลของบาปที่ตามมา เล็กๆ นะ คันแม่นว่าอวัยวะก็คือหมู่อยู่ หน้าตาก็พอไปวัดไปวา ก็บ่พอสิอายคนปานใด แต่ว่าทุกข์ล่ะ เฮ็ดเวียกปานไฟไหม้มือไหม้ตีน ค่ำบ่ได้ยืน คืนบ่ได้อยู่ แต่บ่พออยู่พอกินจักเทื่อ เอ้า คันให้อีกแนวหนึ่ง ดีละ พออยู่พอกิน หน้าตาก็พอไปวัดไปวา แต่ว่าได้ผัวขี้เหล้า เป็นจั่งใด คันสิปามันก็ฮักอยู่ ได้เมียป้อยเก่ง บาดนี้เป็นจั่งใดเจ้า พออยู่บ่บาดนี้ ก็ยังว่าคู่กรรมคู่เวร เอ้า ให้อีกก็ได้ ผัวก็ดีดี เมียก็ดีดี เว้ากันอ้อมแอ้มอ้อมแอ้ม ปานเทวดา แต่ว่าลูกปานผีบาดนี้ ผลาญมันอย่างเดียว นอนก็บ่หลับ กลางเว็นก็เป็นทุกข์ กลางคืนก็เป็นทุกข์ คิดยากแต่นำลูก ลูกชายก็พอแฮงแล้ว ลูกสาวก็พอแฮงแล้ว นั่นคือผลบาป แต่บุญล่ะ บุญเป็นสื่อของความสุข เป็นสื่อของความดีความงาม นำมาซึ่งความเจริญ ในขณะที่เฮ็ดปั๊บ เฮ็ดบาปก็เอากายวาจาใจเฮ็ด เฮ็ดบุญก็เอากายเอาวาจาใจนี่เฮ็ด แต่ว่าบุญเฮ็ดแล้วมีความสุข บ่ต้องรอชาติหน้า อย่างแม่ออก มาในสวนธรรม กราบพระปั๊บ บ่แม่นกราบตามธรรมเนียมเด้ กราบด้วยความเข้าใจ ว่าเฮากราบพระรัตนตรัย พระพุทธเจ้า พระธรรม พระสงฆ์ พระพุทธะ พุทธะนี่อยู่ในใจ กราบลงไปโดยสำนึกคุณขององค์สมเด็จพระบรมศาสดา มันเกิดความอิ่มใจ เกิดปีติ สิสังเกต แม่ออกสังเกตเจ้าของอยู่บ่ เวลาเฮานั่งสมาธิเนี่ย คือภาคค่ำนี่แหละ ภาคแลงเนี่ย 5 โมงแลง 6 โมงแลง นั่งสมาธิ นิ่งๆ ฮอดเวลาทำวัตร บาดนี้ คุกเข่าขึ้นกราบงามๆ นิ่มนวล คือกราบไปบนหลังพระบาทของพระพุทธเจ้า กราบลงไปบนหลังตีน เว้าภาษาเฮา เอาหน้าผากแตะลงไปบนหลังตีนของพระพุทธเจ้า กราบสามเทื่อแล้วเงยขึ้นประนมมือ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง โอ้ ส่ำนี้มันอิ่ม น้ำตาไหล ออนซอนเจ้าของ อิ่มใจภูมิใจเด้ ลางเทื่อเฮาบ่ต้องเว้า คิดซื่อๆ นั่งสมาธินิ่งๆ ทบทวน พระพุทธเจ้าเพิ่นเป็นไผ มาจากไส เฮ็ดจั่งใดได้เป็นพระพุทธเจ้า บุกบั่นฝ่าฟันเสียสละหยังมาแหน่ กว่าได้เป็นพระพุทธเจ้า พอได้เป็นพระพุทธเจ้าแล้ว ขนขวายในการบอก การสอน การแนะ การนำ พระมหากรุณาธิคุณที่ยิ่งใหญ่ หวังให้สรรพสัตว์ทั้งหลายพ้นไปจากความทุกข์ พ้นไปจากการเกิด การแก่ การเจ็บ การตาย เพราะพระองค์เห็นว่าวัฏฏะสงสารนี้ หาความปลอดภัยอิหยังบ่ได้ เฮ็ดบุญบักใหญ่หลวงตกนรกก็มี เฮ็ดดีมาตลอดชีวิต พลาดนิดเดียวล่วงลงสู่อบายก็บ่อึด แม่นสิเกิดมาเป็นคนดีแล้ว งามแล้ว ร่ำรวย เฉลียวฉลาด มียศถาบรรดาศักดิ์แล้ว แต่ความทุกข์ก็บ่เคยห่างหายไปจากคน เกิดเป็นทุกข์ โยมก็ทบทวนเห็น เกิดในท้องแม่ 9 เดือน 10 เดือน พัฒนาการเฮานั่งขดจ้องค้องอยู่ในท้องแม่ มื้อคลอด แม่ก็เกือบตาย ลางเทื่อก็ตายอีหลี แม่ก็ฮ้องโฮโพสังกา บัดลูกหลุดออกมาสลบเลย ลูกพ้นออกมาปั๊บก็ไห้กากโลด 100 เปอร์เซ็นต์เต็ม หมดซุคน ทุกข์เด้ เกิดมาทุกข์ แก่ก็ทุกข์ ฮู้จักซุคนละนั่งอยู่นี่ เจ็บแข้วเจ็บคาง เจ็บแข้งเจ็บขา ปวดหลังปวดแอว เคยหมดซุคนน่ะ หัวหงอก ตั้งแต่หัวหงอกซื่อๆ มันบ่เจ็บบ่ปวดก็ทุกข์เว้ย แม่ออกเป็นอยู่บ่ ส่องกระจกเห็นผมหงอกนี่ถอนปั๊บโลด ย้านเขาว่าเจ้าของเฒ่า เห็นบ่ อายุส่ำ 40 คันเขาเอิ้นแม่ใหญ่ได้งวกปั๊บ ตาเขียวปื้อโลดเด้ แต่คันอายุ 60 เขาเอิ้นน้าสาว อายุปานใดล่ะ 60 โอ้ ว่าแต่แม่น 45 หนู กินฮอดข้าวมันเลย เป็นบ้าเด้นี่ ดีใจอะ เห็นบ่ เฒ่าก็เป็นทุกข์ เจ็บก็เป็นทุกข์ ตายล่ะ คนตายตอนมันตายแล้วมันบ่ทุกข์ดอกร่างกายหั่น แต่ว่าความรู้สึกนึกคิดน่ะมันหากย้าน ตอนบ่ทันตายนี่มันย้าน เป็นหยังจั่งย้าน คันคำถามแนวนี้ เป็นหยังจั่งย้านตาย บ่มั่นใจในเจ้าของ เอ้า ที่จริงคันเฮาเฮ็ดบุญเฮ็ดกุศล สร้างคุณงามความดีไว้เพียงพอ มันสิย้านเฮ็ดหยัง อาตมาคือกัน อาตมาย้าน ย้าน ย้านตาย แม่ออก เป็นหยังย้านตาย อาตมาย้านอาตมาตกนรก นี่ หม่องมันแม่นอีหลีบัดนี้ คันว่าตายปั๊บ อาตมาสิไปเกิดเป็นเทวดา มีสวรรค์วิมานกว้างใหญ่ มีบริวารล้อมหน้าล้อมหลัง มีทิพย์หมด หรือสิไปเกิดเป็นพรหมจั่งซี้ สิไปย้านเฮ็ดหยังบัดนี้ ก็ส่ำเฮาสิหนีจากบวกควายนอน จักขี้ตม จักขี้งัวขี้ควาย ไปขึ้นปราสาท มีเครื่องย้อมเครื่องทา มีความหอม เต็มสะดวกสบาย เฮาก็บ่ได้ย้าน แต่นี่มันสิตกลงไปหลายกว่าเก่าเนี่ย มันก็เลยย้าน แม่นหรือบ่ อาตมาบ่ฮู้ดอก โยมก็คิดเอาเองว่าโยมย้านคืออาตมาบ่ ตายมันทุกข์ ลางเทื่อก่อนตายเนี่ย ญาติโยมนี่ คนประพฤติปฏิบัติธรรม ไปร่วมงานศพดูๆ ไปเยี่ยมคนป่วยบ่อยๆ นี่ ได้น้อมธรรมเข้ามาใส่ตนส่ำใด เห็นคนเจ็บคนป่วยทรมาน โอ้ย บัดฮอดคราวเจ้าของสิเป็นจั่งใดน้อ คิดดูดู เพราะพระพุทธเจ้าเพิ่นบอกว่า โอปนยิโก ควรน้อมเข้ามาใส่ตน เลือกได้อยู่บ่ล่ะโยม โอ้ย ผู้ข้าสิเลือกเอาตายด้วยโรคอันนี้ดอก สิเอาไหลตายดอก เอ้า ง่ายที่สุดแล้วเด้นี่ เอาวะ กินข้าวอิ่มๆ กับลูกกับผัวกับเมียแล้วนอนหลับแล้วตายไปเลยนี่ ง่ายที่สุดแล้ว เอาบ่ ยังบ่ทันหันเอาอยู่เด้นี่ ขนาดวิธีที่ดีที่สุด สบายที่สุดแล้วเด้ คันไปเว้าถึงพวกเจาะคอ เอ้า หายใจบ่ได้เจาะคอ ว่าซั่นก็ป้อนอาหารทางสายยาง เจาะส้วงเอาเยี่ยวออก บาดนี้ เอ้า เลือดก็ใส่ทั้งแขนข้างหนึ่ง น้ำเกลือก็ใส่แขนข้างหนึ่ง ออกซิเจนงุ้มดังอีก เจาะส้วงเอาน้ำออก บาดนี้ อุ้ย ผู้ใดคิดว่าเจ้าของสิบ่ถืกแนวนั้นแน่อยู่นี่ ยกมือขึ้นเบิ่ง บ่มีหลักประกันหยังเลย พระพุทธเจ้าเป็นผู้มีพระมหากรุณาธิคุณ คิดเห็นบุญคุณของพระองค์ เที่ยวบอกเที่ยวสอนจากป่าสู่ป่า จากเขาสู่เขา จากกระท่อมของคนขอทาน ฮอดปราสาทราชวังของพระราชามหากษัตริย์ คิดเห็นบุญคุณของพระองค์จั่งซี้ เฮาได้มาเฮ็ดนำทำตาม มันเป็นบุญเด้นี่ คิดพ้อคิดเห็น นั่งสมาธิพิจารณาไป เกิดอิ่มใจพอใจสุขใจเดี๋ยวนี้ คิดเบิ่งเจ้าของว่า ถึงสิเกิดบ้านนอกคอกนา บ้านป่าขาดอน บ่ร่ำรวยเป็นแสนเป็นล้านคือเพิ่น แต่ว่าเฮามีวัด มีวา มีครูบาอาจารย์ มีพี่มีน้องที่ฮักศีลฮักธรรม เฮามีสัมมาทิฏฐิ มีความเห็นถูกเห็นตรงตามคำสอนพระพุทธเจ้า อย่างน้อยๆ นี่เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ย่อมได้รับผลดี เฮ็ดชั่วก็ย่อมได้รับผลชั่ว พระพุทธศาสนาสอนเรื่องเหตุเรื่องปัจจัย เพราะสิ่งนี้มีสิ่งนี้จึงมี หว่านพืชจั่งใดก็ได้ผลจั่งซั้น ออนซอนเจ้าของ ภูมิใจในเจ้าของ แม่นสิเกิดบ้านนอกคอกนา ทุกข์ยากปากหมอง บ่ร่ำบ่รวย บ่สวยบ่งาม แต่เฮามีโอกาสได้เข้าวัด ได้มีโอกาสปฏิบัติธรรม เป็นผู้บ่ประมาท ได้ยินเสียงปากเสียงเว้าของครูบาอาจารย์ น้อมนำลงสู่การประพฤติปฏิบัติ ส่ำนี่เฮาก็พอแฮงอะเด้โยม เป็นบุญแล้วเด้นี่ เกิดปีติ เกิดความอิ่มใจ แล้วก็ตั้งตนในความบ่ประมาทอีก อันนี้หมายถึงบุญ เฮ็ดปั๊บก็เกิดความสุขใจ อิ่มใจปั๊บ คันเฮ็ดเรื่อยๆ เฮ็ดบ่อยๆ เฮ็ดดูๆ จิตนึกตั้งแต่ถึงคุณงามความดี บัดเจ็บ บัดป่วย บัดไข้ บัดหนาว บัดสิล้มสิตาย นิมิตที่มันดีมันงาม นำพาดวงจิตดับปุ๊บไปสู่สุคติ คันมันเฮ็ดดูๆ อันนี้หมายถึงดีเด้ ให้ทาน รักษาศีล เจริญภาวนา เลี้ยงพ่อเลี้ยงแม่ เข้าวัดเข้าวา สร้างน้ำทำบุญ มีจิตเอื้อเฟื้อเกื้อกูลนะ คันมันเฮ็ดดูๆ บ่อยๆ จิตมันเที่ยวทางนี้ดูหั่นดอก มันก็ง่ายต่อการสิเกิดสิ่งเหล่านี้ ในการจูงจิตไปสู่สุคติ ดับปุ๊บก็ไปสู่สวรรค์ ไปสู่พรหม เอิ้นว่าไปสู่สุคติ ใช้บุญ ใช้กุศลไปจนหมดแฮง ของบุญของบาป ของบุญของกุศลส่วนนั้น หมดเวลา คันบ่ทันถึงความเป็นพระอริยเจ้า กลับมาเกิดเป็นคนอีกเทื่อบัดนี้ ผลบุญพามาเกิดเป็นคน เศษบุญตามมาปุ๊บ รูปร่างหน้าตาผิวพรรณสวยสดงดงาม มีความอ่อนน้อมอ่อนโยนมาแต่ต้น เกิดในตระกูลสูง เชื้อผู้ดี ให้ทานมาหลายๆ ด้วยจิตศรัทธา รวยตั้งแต่เกิด อาตมาเว้ามาหลายๆ ปีแล้วว่า คันคนให้ทานด้วยความศรัทธา ด้วยความเลื่อมใส เฮ็ดด้วยความจริงใจ ผลมันให้รวย บางเทื่อรวยตั้งแต่เกิด บ่ทันมืนตาซ้ำ ปู่ย่าตายายเตรียมฝากธนาคารไว้ให้ เปิดบัญชีไว้รับ เป็นร้อยล้านพันล้านล่ะ เห็นบ่ล่ะ นั่นคืออานิสงส์ของศีล ของทาน ของบุญ ของกุศล สวยรวย สวยพร้อม งามพร้อม รวยพร้อม ฉลาดพร้อม โรคภัยไข้เจ็บน้อย อายุยืน มีคนเคารพนับหน้าถือตา เว้าหยังคนก็เชื่อถ้อยฟังคำ ผู้ใดบ่อยากได้แหน่ ก็ 100 เปอร์เซ็นต์ ทุกคนอยากได้ แต่ว่าอยากซื่อๆ มันบ่ได้บัดนี้ ต้องเฮ็ด ต้องสร้างเหตุปัจจัย แต่ว่าคนไทยในปัจจุบันเนี่ย อาตมาว่าก็กำลังหลงทางไปไกลคือกัน มองจั่งหนึ่งก็คือศาสนาพุทธเจริญ เบิ่งอีกแนวหนึ่งก็คือเสื่อมเต็มที่ในเวลาเนี่ย นี่คือชุมนุมชนของเฮานี่ กลุ่มเฮานี่ คือเจริญอยู่ แต่ว่าอีกกลุ่มหนึ่งมันอาศัยพุทธศาสนา ติดยี่ห้อพุทธศาสนา แต่ว่าเนื้อในแกะกล่องเปิดขวดกินเข้าไปมันบ่แม่น บ่อยากเว้าหลายปานใดดอกเรื่องหมู่นี้ แต่มันลางเทื่อก็เป็นตาเว้า อ้อนวอนบวงสรวงพิธีกรรมนี่มันออกนอกทางหมดโยม คันมันสิง่ายปานนี้ พระพุทธเจ้าสิให้มานั่งเฮ็ดหยัง สิสอนเฮาให้ฝึกให้ฝนให้เพียรเฮ็ดหยัง ครูบาอาจารย์หลวงปู่มั่นหลวงปู่ชาเอาชีวิตเกือบบ่รอด เขาซั่นก็ขึงฝ้ายแล้วก็มาผูกหัวเจ้าของก็สวดมันซะติล่ะ อิติปิโส 1,800,000 ก็ได้ตั๊ว ให้มันหอเวิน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  กิเลสคูโคบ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 ออกโลดติล่ะ มันแม่นบ่ล่ะ กระแสนี่กำลังแฮงแม่ออก กระแสนี่กำลังหลาย ลางเทื่อก็เงินนี่เป็นตัวตั้ง บ่ได้ตั้งใจดอก แต่ขี่รถมาได้ยินแหม เปิดวิทยุฟังแถวๆ นี่ล่ะ วิทยุแถวๆ นี่ล่ะ หมดนำกันนี่ล่ะเนาะ เพราะว่ามันได้เงินหลาย บางมื้อวันที่ 2 บ่ อาตมาไปเทศน์งานหนึ่ง เทศน์จบ คนกำลังหลั่ง หลั่ง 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 หลั่งมา บัดยามมื้อเช้ามื้อรุ่น ก็เลยถามประธานงาน เขาก็บ่ฮู้ดอกว่าท่านเข้าใจว่ามันเป็นแนวใดอะนะ ถามว่าเป็นจั่งใด งานเรียบร้อยดีอยู่บ่ ว่าซั่น เรียบร้อยอยู่ข้าน้อย เพิ่นว่า อุ้ย ได้เงิน 800,000 กว่าพุ้น เพิ่นว่า สาธุว่ะ งานคืนเดียวง่ายๆ ง่ายๆ แจกไม้หีบกันหมดคืนเนี่ย อยากเคาะหมดไวก็ออกแบงก์ใหญ่ๆ อาตมาเชื่อว่าพระพุทธเจ้าบ่สอนแล้วก็บ่ได้พาเฮ็ดแนวนั้น แต่แนวจั่งซี้นี่แม่ออก พ่อออก นอกจากเป็นบุญเป็นกุศลเด้ เฮามาเฮ็ดในมื้อนี้เวลานี้เด้ นอกจากมาสร้างบุญแล้ว มาหาที่เพิ่งสำหรับดวงจิตดวงวิญญาณเจ้าของแล้ว ชีวิตมันมีกายกับใจ อย่างว่า ร่างกายประกอบด้วยดินน้ำลมไฟ หมดเวล่ำเวลามันก็แตกสลาย ดินคืนดิน น้ำคืนน้ำ ลมคืนลม ไฟคืนไฟ แต่กระแสจิตกระแสใจ กระแสวิญญาณเดินทางต่อ หอบบุญหอบบาปไป คันดวงจิตดวงใจดวงใดได้รับการพัฒนา นอกจากบุญแล้ว พัฒนา คือมันเฮ็ดให้เกิดให้มี ยกระดับเจ้าของสูงขึ้น สูงขึ้นจากอำนาจการบีบคั้นกดขี่ข่มเหงของกิเลส คือความโลภ ความโกรธ ความหลง จิตดวงนั้นเบา ยิ่งเบา ยิ่งละเอียด ยิ่งสูง ใกล้พระพุทธเจ้าไปเรื่อยๆ เรื่อยๆ เรื่อยๆ คันใจต่ำก็หมายความว่ากิเลสถมมันหลาย ใจสูง กิเลสติดน้อย คันสูงที่สุด กิเลสเกาะบ่ได้ ก็เป็นอิสระจากกิเลสไป เฮามาเดินจงกรม มานั่งสมาธิ สวดมนต์ ฟังเทศน์ฟังธรรม ก็เพื่อสิซักฟอกจิตใจเจ้าของ การฟังธรรมนี่ก็เป็นต้นหนึ่ง เฮ็ดให้เฮาได้เกิดปีติ เกิดความสุข เกิดสมาธิ ลางเทื่อเกิดความเข้าใจ ได้ช่องได้ทาง ยกจิตเจ้าของให้มันสูงยิ่งขึ้นได้ เฮาก็เฮ็ดหลายๆ อย่าง เทิงการฟัง เทิงการประพฤติปฏิบัติ เทิงการสวดมนต์ เฮาทำวัตรแปลมันยิ่งเห็นยิ่งเข้าใจ อย่าเอาเพียงแค่ม่วน เอาเพียงแค่ความไพเราะอย่างเดียว เฮาสวดช้าๆ เฮามีโอกาสพินิจพิจารณาถึงความหมายที่เฮากล่าวออกไปแต่ละคำ น้อมนึกเห็นพระพุทธเจ้า นึกถึงครูบาอาจารย์ พระอริยสงฆ์ คือจั่งเพิ่นบอกเพิ่นสอน อ่านไปนำ สวดไปนำ พิจารณา หาเหตุหาผล หาความหมายนำ มันจะได้เข้าใจยิ่งขึ้น คันเฮาคิดจั่งซี้ คือโยมพ่อออกผู้เป็นเจ้าภาพนี่ เป็นตาเงิดคนอีหลีเด้ อาตมาเห็น อาจจะเห็นมาหลายแต่จื่อได้ นี่เป็นรายที่สอง ผู้หนึ่งอยู่อำเภอสังขะ จังหวัดสุรินทร์ เฮ็ดแรกๆ เนี่ย เฮ็ดเป็นรีสอร์ท เฮ็ดสวนนี่เป็นรีสอร์ท มีบ้านพัก เอาไปเอามาไปปฏิบัติธรรม ดูเข้า ดูเข้า ก็คือสิบ่ต่างกับเจ้าภาพเฮา ใจตกลงไปในกระแสธรรม ฮักศีลฮักธรรม มั่นใจแล้วว่า อันใดสิเป็นที่เพิ่งของชีวิต อันใดสิเป็นสมบัติควรสิถือออกจากโลกนี้ ก็ค่อยๆ เปลี่ยนบาดนี้ จากรีสอร์ท จากบ้านพัก นัดพี่นัดน้องไปร่วมปฏิบัติ จากกลุ่มก้อนเล็กๆ จัดประกาศงานบักใหญ่ มีงานปฏิบัติธรรมมาหลายปี ตั้งสถานีวิทยุคือกันเลย 2 ปีที่ผ่านมาหลังเนี่ย จัดงานปริวาส โยมเด้นี่ แม่ออกเด้นี่ เอาสวนเจ้าของจัดเป็นงานปฏิบัติธรรม เอานิมนต์พระมาเข้าอยู่ปริวาสกรรม ญาติโยมแม่ออกชาวบ้านก็มาร่วมปฏิบัตินำ กับพอๆ กันนี่แหละกับเฮา แต่เพิ่นก็มีพระเสริมเข้ามา นี่คือมั่นใจแล้วว่า สิ่งที่สิถือออกจากโลกนี้ นอกจากบุญกุศลคุณงามความดี ยังมีโอกาสได้ขัดเกลาจิตใจ ยกระดับจิตวิญญาณเจ้าของให้สูงขึ้น ให้มันสูงขึ้นจากอำนาจของความโลภ ความโกรธ ความหลง ความอิจฉาริษยาอาฆาตพยาบาทจองเวรน้อยเนื้อต่ำใจ บุญยังบ่ทันปลอดภัยปานใดเลย ดีอยู่แต่บ่ทันปลอดภัย เพราะว่าคำสอนของศาสนาญาติโยมก็ได้ยินอยู่แล้ว หลายๆ มื้อเฮาก็ทำวัตรอยู่ประจำ ละชั่ว ประพฤติดี แม่นบ่ ละชั่ว ประพฤติดี ทำจิตให้บริสุทธิ์ ตัวจิตบริสุทธิ์นี่จั่งเป็นพุทธศาสนา ละชั่วมาเฮ็ดดีนี่ มันยังบ่ทันฮอดพุทธศาสนา แต่มันเป็นหลักสากลของโลกของจักรวาล ผู้ใดเขาก็สอนกันแบบนี้ ญาติโยมก็ลองพิจารณาว่า ชีวิตเฮาที่เหลืออยู่เนี่ย เฮาสิเฮ็ดจั่งใดจั่งสิใกล้พระพุทธเจ้า ใกล้หลักธรรมเข้าไปที่สุด จากชั่วมาถึงดี จากดีไปถึงว่าง จากชั่วมาถึงดี จากดีไปถึงว่าง ตัวทางสายกลางเนี่ย เฮาเดินจงกรม เฮานั่งสมาธิ แน่ๆ แล้วว่าเฮานั่งเอาบุญ แต่ว่าเหนือกว่านั้นเด้ การพัฒนา การยกระดับจิต โยมก็ต้องเบิ่งนำ เพราะว่าธรรมะคำสั่งสอนของพระพุทธเจ้ามันปฏิบัติได้บ่จำกัดกาล สวากขาโต ภควตา ธัมโม พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว เฮาสวดมนต์มาจั่งซี้ ดีนี่หมายความว่าจั่งใด ดีก็หมายความว่าบ่ชั่ว ตอบแบบผีบ้าเว้าเด้ ดีคือบ่ชั่ว แต่ในความหมายนั้น ดีแล้วหมายความว่าบ่ขาด พระพุทธเจ้าสอนไว้ตรัสไว้ บ่ขาด แล้วก็บ่เกิน พอดี พอดีสำหรับการดับทุกข์ สำหรับการสร้างบุญสร้างกุศล สร้างประโยชน์กับส่วนรวม แล้วก็พอดีสำหรับการดับทุกข์ บ่ต้องเติมเข้าไปอีก แล้วก็บ่ต้องเอาออก คำสอนเนี่ย บ่ต้องเอามาเติม คันพวกมาเติมกลายเป็นสัตธรรมปฏิรูป เป็นของปลอมไป หม่องศาสนาสิฟั่นเฟือน หม่องเฮาสิหลงทาง เสียเวลาของชีวิต เฮ็ดไปก็เสียเงินเปล่า เสียเวลาเปล่า นั่นคือมันเป็นสัตธรรมปฏิรูป เป็นของเกิน เป็นของไร้สาระ แต่ว่าเติมเข้ามา ยัดใส่พระโอษฐ์ของพระองค์ว่าอันนี้พระพุทธเจ้าตรัส นี่คือเฮ็ดกันหลายๆ อย่างอยู่ในเวลานี่ ในสังคมชาวพุทธเฮา บ่ขาดแล้วก็บ่เกิน สวากขาโต ภควตา ธัมโม พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าตรัสไว้ง่ายแล้ว นอกจากดีแล้วก็ง่ายนำ เพียงจั่งว่าง่าย เป็นเหมือนกับเปิดของที่ปิด ของที่ถูกปิด อันไหนเป็นคนปิด ความบ่ฮู้ อวิชชา ความบ่ฮู้ โมหะ ความหลง ความมืด มันครอบงำจิตใจของเหล่าสัตว์มาชั่วอนันตกาล จนเจ้าชายสิทธัตถะเสด็จออกบวชบำเพ็ญเพียรบารมี ได้ตรัสรู้ใต้ต้นพระศรีมหาโพธิ์ ก่อนพุทธศักราช 45 ปีนั่น จั่งเปิดขึ้นมาได้ นักบวชก่อนพระองค์เนี่ย เฮาสินับหลายปานใด เป็นหมื่นๆ องค์ หมื่นๆ ศาสดา หมื่นๆ ครูอาจารย์ที่แสวงหา แต่ว่าบ่มีผู้ใดพ้อ เปิดบ่ออก บุญบารมีบ่ถึง แต่เจ้าชายสิทธัตถะบำเพ็ญบารมี 20 อสงไขย กำไรแสนมหากัป บารมีเต็มเปี่ยม จั่งสามารถเปิดของที่ปิด หงายของที่คว่ำ จุดแสงสว่างในที่มืด บอกทางแก่คนหลงทาง นี่คือคำสอนพระพุทธเจ้าเด้ เปิดของที่ปิด หงายของที่คว่ำ บอกทางแก่คนหลงทาง จุดแสงสว่างในที่มืด ก็จั่งว่าตรัสไว้ง่ายแล้ว ธรรมอันมีส่วนขี้ริ้ว พระองค์เฉือนออกหมดสิ้นแล้ว ตัวใดมันเฟือ มันฟุ่มเฟือย เป็นเรื่องไร้สาระ เฮ็ดให้เสียเวลา พระองค์ปาดออก เฉือนออกหมด คือกันกับใบไม้หมดป่า แต่พระองค์นำมาสอน ส่ำกับกำไม้ในมือ ใบไม้ในกำมือเนี่ย มวลหลายมันบ่เป็นประโยชน์ บ่เป็นไปเพื่อการดับทุกข์ มันอาจสิหลายคือกับใบไม้ในป่า สูตรนั่นสูตรนี่ สูตรยารักษาโรค สูตรสะเดาะเคราะห์ต่อชะตา อิหยังก็สิเว้ากันคือซุมื้อ เสริมดวงเสริมมงคลหยังก็แล้วแต่ วิชาที่มันบ่เป็นไปตรงไปเพื่อความดับทุกข์ พระองค์บ่เอามาสอน เฉือนออก บ่เอามาเว้า ถือเป็นเรื่องไร้สาระ เป็นหยังจั่งเอาแต่สิ่งที่มันเป็นประโยชน์ล้วนๆ เอาแต่แก่น เพราะว่าวันเวลาของชีวิตเฮาบ่พอโยม ชีวิตหนึ่งๆ เฮาบ่พอสำหรับการจะปลดเปลื้องกิเลสออกจากใจ เป็นเรื่องรีบด่วน วันเวลาของชีวิตเฮามันบ่ถึง 100 ปีจักคนเนี่ย เห็นบ่ เบิ่งดีๆ เด้ เฮาเกิดมาอยู่ในโลกนี่ มันบ่เกิน 100 ปี หลายคนอยู่นี่ 60 แล้ว 70 แล้ว อายุจน 70 หัวหงอกแข้วหักแล้วเนี่ย กิเลสลดลงหรือยัง ถามเจ้าของเบิ่ง ยังเครียดให้ลูกเขยบ่ เครียดให้ลูกใภ้บ่ ไปตักอาหารยามมื้อเช้านี่ มันอยากได้หลายเกินจำเป็นบ่ ลางเทื่อตักไปตักไปก็ อันนี้ก็สิเป็นตาแซ่บ อันนี้ก็สิเป็นตาแซ่บ ตักไปตักมาแงกเบิ่งถาด โอ้ มันสิกินหมดบ่ พอละ เพิ่นว่า ย่างสิวิดโต๊ะเฮ็ดบักส้ม ยังถอยกลับหลังมาอีกอยู่สองก้าว กำปึ๊บอีกอยู่ นี่คือเฮาพัฒนาบ่ทันไปนี่ ตอนนี้อายุ 70 นี่ เอาบักส้มมาหน่วยหนึ่งยังบ่พอ ยังเอาหน่วยสองไว้เสี่ยงไว้ให้หลานอยู่มื้ออื่นเมือนี่ เจ้าว่ามันของเล่นซั่นบ่ กิเลสเนี่ย สิเอาชนะมันแนวใด หลายภพหลายชาติ หลายแสนชาติ ล้านชาติมาแล้ว ที่เฮาแพ้มาตลอด แต่ว่าก็ไคแหน่ ชาตินี้ได้มาเป็นคน สู้ต่อในสนามนี่ เวทีนี่ คันแม่นนักมวย นี่คือเวทีแก้มือ แม่ออก นัดล้างตา คันแม่นการแก้มือกันเป็นกีฬาหยังก็ตาม นี่เป็นไฟต์หนึ่ง เป็นเกมหนึ่งที่เฮาสิเอาชนะมัน แต่ตอนนี้จากยกแรกมาจนฮอดยกห้านี่ เฮาถืกมาสะบักสะบอมนี่ นับแปดก็หลายรอบแล้ว อีกบ่ถึงนาทีแล้วเด้ มันสิหมดยกห้านี่ สิหวังน็อกอยู่บ่เจ้า เฮาสิถืกศอกกลับเขามิดอ้อยซ้อยอีกยกหนึ่งบ่จักนี่ ต้องเบิ่งให้เห็นเด้ จั่งว่าพระพุทธเจ้าเพิ่นเฉือนออกหมดสิ้นแล้ว เอาแต่เรื่องทุกข์ เรื่องดับทุกข์ จ่อๆ เข้ามา คันเอาบ่ทันเข้าใจส่ำนั้น อ่านความรู้สึกเจ้าของมา เฮามาเดินจงกรมนั่งสมาธิ ซ้ายย่างหนอ ขวาย่างหนอ เฮาสิย่างพุทโธก็แล้วแต่ ย่างเฮ็ดหยัง อาตมาอาจสิเว้าบ่ถูกเด้ ญาติโยมอาจจะเข้าใจว่าอาตมา อาตมาก็เว้าไปตามบ้าซั่นดอก ย่างเพื่อฝึกสติ เพื่อเพิ่มความถี่ของสติ สัมปชัญญะ สติคือความระลึกได้ สัมปชัญญะคือความรู้ตัว ฝึกบ่ให้เฮาเผลอ นี่ เอาวันนี้ เรื่องบุญน่ะมันของตายอยู่แล้ว แม่ออกบ่ออก เรื่องบุญน่ะของตาย เพียงแค่เฮาตั้งอกตั้งใจ มีศรัทธามาเฮ็ดนี่ บุญของตาย มันได้อยู่แล้ว จากชั่วมาถึงดี จากดีมาถึงว่าง จากบาปมาถึงบุญ จากบุญไปถึงว่างเนี่ย บุญน่ะของตาย เฮาเพียงแค่เฮามีศรัทธามานี่ มันมหาศาลแล้ว บุญเป็นตัวหนุน แต่ว่าเฮาสิเอาดีกว่านั้นบ่ คันสิเอาดีกว่านั้น ทุกย่างก้าวที่เฮาย่าง ซ้ายฮู้ว่าซ้าย ขวาฮู้ว่าขวา คันสิเอาขวาพุทซ้ายโธก็ให้ฮู้ อย่าให้จิตออกนอก ปกติคนเฮานี่จิตมันสิส่งออกนอก ย้อนไปอดีตบ้าง มื้อวาน มื้อก่อน ปีกาย 10 ปีก่อนยังเอามาคิด ดีบ่ดีก็ไห้ คิดเห็นแนวเป็นตาทุกข์หลาย เศร้าหลาย นอนไห้ คิดเห็นตั้งแต่ 10 ปีก่อนพุ้น อันนี้ก็บ่แม่น คิดไปคิดมาเห็นตั้งแต่อดีตได้ตามใจ เฮ็ดอันนั้นก็แม่นหมด แม่นหมด ถืกใจเจ้าของหมด นอนหัวยุ่มยุ่มยุ่มอยู่ อันนี้ก็บ้า บ่แม่น คันบ่อยู่กับอดีตบัดนี้ พุ้น อนาคต มื้ออื่นมื้อนี้ ภูเขาหดบ่นอ พุ้น ย้านภูเหี่ยวอะ เบิ่งติล่ะ อีหล่าหลานน้อย มันสิคิดฮอดแม่ใหญ่มันบ่นอ ไปแล้วเด้ อันนั้นอันนี้มันสิได้เป็นจั่งซี้บ่ เกิดความวิตกกังวลไปข้างหน้า อันนี้ก็บ่แม่น การประพฤติปฏิบัติ พระพุทธเจ้าเพิ่นบอกให้อยู่ในปัจจุบัน อดีตก็ละไปแล้ว อนาคตก็ยังไม่มา ให้อยู่กับปัจจุบันที่เฮาพุทโธ นี่คือให้เห็นปัจจุบัน หายใจเข้าพุท นี่เห็นปัจจุบัน โธ ออก นี่เห็นปัจจุบัน ในเมื่อมีสติอยู่กับปัจจุบัน อันนี้เป็นเครื่องฝึก เป็นเครื่องมือในการฝึก จิตที่มันเคยวอกแวกวอกแวก ไปอดีตแน่ อนาคตแน่ บ่นิ่งแน่ พอเฮาจับไว้กับอารมณ์พระกรรมฐาน ผู้บางคนก็ท้องพองท้องยุบ ยุบหนอพองหนอ พุทโธคือลมหายใจซื่อๆ เอามันมาจับไว้นี่ จิตมันก็ค่อยนิ่งเข้า นิ่งเข้า นิ่งเข้า คันเฮาบ่ลดละความเพียร คันจะเว้าถึงสติเป็นคือกับฮั้ว สติเตสังนิวารณัง สติเป็นเครื่องกั้น กั้นหยัง กั้นกิเลส กั้นกิเลสคือความเศร้าหมอง คือความมืด ความเศร้าหมองแห่งจิตแห่งใจ บ่ให้มันมาท่วมทับจิต ก็คือฝึกจั่งซี้ คันสมมุติว่าสติเป็นคือฮั้ว เป็นหลักฮั้ว มื้อหนึ่งคิดฮอดพุทโธเทื่อหนึ่ง ขาดบ่เนี่ย หมดมื้อคิดฮอดพุทโธได้เทื่อหนึ่ง สองเทื่อ 10 เทื่อ 100 เทื่อ ก็ยังว่าห่าง คันมันเป็นหลักฮั้วนี่ หลมฮอดซ้าง คันสมมุติว่าเฮ็ดไร่เฮ็ดนานี่ บ่ว่าแต่งัวเขาสิมากินดอก ควายสิมากินดอก หลมฮอดซ้าง ฮั้วมันห่าง หั้นแหม มื้อนี้เฮาฝึกดูๆ มาเพียรปฏิบัตินี่ ฝังหลักถี่เข้า แต่ก่อนมันห่างเป็น 2-3 เมตร ซ้างเข้าได้ มื้อนี้ปักเข้าไปกลางกึ๊บ เหลืออยู่เมตรครึ่ง ซ้างเข้าบ่หลมเด้ แต่ว่าควายเข้าได้เด้ ฝึกเข้าไปอีก เพียรไปอีก พยายามเข้าไปอีก ฝักกึ๊บเข้าไปอีก จากเมตรครึ่งเหลือ 75 เซน จบ ควายเข้าบ่ได้ งัวเข้าบ่ได้ แต่ว่าหมูอาจสิเข้าได้เด้ ดุดมุ่นเลย เสียบเข้ากลางกึ๊บ เหลือ 30 กว่าเซน หมูเข้าบ่ได้ แต่หมาเข้าได้บัดนี้ เพียรเข้าไปอีก สับเข้ากลาง จาก 30 กว่าเหลืออยู่ 20 15 ขึ้นไปหา 20 เสียบเข้าไปอีก เหลืออยู่ 10 กว่าเซนบัดนี้ แล้ว ไก่ก็เข้าบ่ได้ เสียบเข้าไปอีก ไก่เข้าบ่ได้ กบอาจสิเข้าได้ ถี่เข้าไปอีก กบเข้าบ่ได้ เขียดโม่เข้าได้ ถี่เข้าไปอีก เขียดโม่เข้าบ่ได้ เข้าได้แต่เขียดไฮ่นา สติเฮาคือกัน สติสัมปชัญญะ ฝึกบ่อยๆ ฝึกดูๆ เห็นดูๆ ฮู้ดูๆ มันก็จะเป็นความชำนิชำนาญ ความระลึกรู้ระลึกเห็นบ่อยๆ เกิดขึ้น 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 อยู่ในปัจจุบันบ่อยๆ บ่ได้แวบไปสู่อดีต บ่ได้แวบไปสู่อนาคต เกิดความตั้งมั่น เกิดความมั่นคง สติสัมปชัญญะ สมาธิ ความตั้งมั่นเด้บัดนี้ สมาธิคือความตั้งมั่นแห่งจิต จิตบ่วอกแวก ปัญญารอบรู้ในกองสังขารที่มันมาหลอกจิต สังขารร่างกายก็อีกอย่างหนึ่ง สังขารคือจิตใจก็อีกอย่างหนึ่ง กายนั่งนิ่ง แต่ว่าจิตมันคิดไปทั่วทีปทั่วแดน ในเมื่อฮู้จักเรื่อยๆ ฮู้จักบ่อยๆ พยายามผูกมันไว้ ผูกไว้ ผูกไว้ ค่อยตะล่อม จิตมันคือลิง เพิ่นจั่งว่าผูกไว้คือผูกลิงใส่หลัก สติเป็นเหมือนกับเชือก องค์ภาวนาเป็นคือกับหลัก มันสิดื้อปานใดลิง มันดื้อไปโลด มันไปบ่ได้ จักหน่อยมันก็ล้า ล้ามันก็ซ้าลง ซ้าลง ซ้าลง จักหน่อยก็นั่ง จิตเฮาคือกัน เฮาบ่เครียดดอก มันไปก็ปล่อยมันไป ระลึกได้ปั๊บก็กลับมาใหม่ ระลึกได้ปั๊บกลับมาใหม่ ดูเข้า ดูเข้า มันก็มีทาง มันก็เป็นความชินของมันอยู่ จักหน่อยก็นิ่งได้ พอแต่มันนิ่ง มันอิ่มแน่ แม่ออกก็สิเคยเห็นหลายคนแล้วล่ะ เก่งกว่าอาตมาล่ะ นั่งอยู่นี่ ซอมเบิ่งเนี่ย เกิดความอิ่มใจสุขใจ คันเฮ็ดดูๆ บ่อยๆ อย่างเฮาเบิ่งท้องพองท้องยุบ เห็นคักๆ ขณะที่ท้องพองขึ้นปุ๊บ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  ทอเส้นผมปุ๊บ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 ขึ้นมาก็เห็น ยุบลงปุ๊บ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  ทอเส้นผมนี่ก็เห็น หายใจเข้าหายใจออกคือกัน ในนี่มันก็มีการเกิดดับเกิดดับเห็นอยู่ ในเมื่อเห็นจั่งซั้นปั๊บเกิดปีติ เกิดความสุข เกิดอิ่มใจ อันนี้เล็กๆ ดอก ของเล่นน้อยๆ คันฮอดบางเทื่อเฮาเฮ็ดดูๆ บ่อยๆ จนได้ฮู้จักมันแน่แล้ว บัดเกิดมื้อหนึ่งเวลาหนึ่งเฮามีเรื่องต้องคิดต้องอ่าน มันหนหูหนหวยกัดกุ้มกระวนกระวาย คิดพ้อปั๊บคิดฮอดกรรมฐาน หายใจเข้าดึงลมหายใจเข้า หายใจยาวๆ บึบ หายใจออกบึบ เย็นวาบ ขนลุกวืบ โล่ง อันนี้ก็มี ก็เป็นบ่อนพักอีกอันหนึ่ง คันเฮ็ดจั่งซี้ดูๆ บ่อยๆ บ่อยๆ เฮาสิเล่นจั่งใดกับมันก็ได้ แม่ออกเคยเบิ่งความคิดเจ้าของบ่ นั่งเบิ่งซื่อๆ นี่ หลังจากเบิ่งลมหายใจเข้าหายใจออก พอสมควร บัดเวลาหนึ่งเฮาอยากเล่นกับความคิด ตั้งสตินั่งจั่งซี้ปั๊บก็หลับตาเบิ่งรูปเจ้าของนั่ง หลังจากนั้นก็ย้อนเข้ามาทางใน เบิ่งจิตที่มันนิ่งอยู่ ธรรมชาติจิตมันนิ่ง มันว่าง มันสว่าง เป็นประภัสสร แต่กิเลส ความโลภ ความโกรธ ความหลงนั่น มันเป็นแขกมาเยี่ยมมาเยือนชั่วครู่ชั่วคราว เยี่ยมแล้วก็ไป เยี่ยมแล้วก็ไป แต่ว่าเฮาขาดสติบัดนี้ มันเลยเยี่ยมตลอดเวลา มาทางตาแหน่ ทางหูแหน่ ทางจมูกแหน่ ทางลิ้นแหน่ ทางกายแหน่ หลับหูหลับตาไว้ก็มาทางใจ คิดอยู่ตลอด นี่คือแขก ในเมื่อแขกมาเยี่ยมดู จิตใจอ่อนล้า เจ้าของบ้านบ่ได้พัก คาแต่ต้อนรับแขก แม่ออกเคยเป็นบ่ล่ะ สมมุติว่าเป็นเฮาเนี่ยล่ะ เดี๋ยวก็ผู้นั้นมาผู้นี้มา ต้อนรับอยู่หมดมื้อหมดเว็น หาข้าวหาน้ำให้อยู่ให้กิน คอยเว้าคอยจาทักทายปราศรัย เมื่อยเด้ คนบ่ได้พักก็เมื่อยก็ล้า ใจบ่ได้พักก็คือกัน เดี๋ยวก็โลภ เดี๋ยวก็โกรธ เดี๋ยวก็หลง เดี๋ยวก็ฮัก เดี๋ยวก็ซัง เดี๋ยวก็ย้านอยู่หั่น แต่คันเฮาได้เฮ็ดสมาธิ ได้ภาวนา จิตมันได้พัก เป็นพัก เป็นพัก เกิดความหนักแน่น มั่นคงเด้ เวลาที่จิตเฮามีสมาธิ เกิดความหนักแน่น แม่นมันบ่เป็นสมาธิแบบที่เฮาเว้าถึงกัน จนว่านิ่งสว่าง ดับไปเป็นชั่วโมง 2 ชั่วโมง เป็นมื้อเป็นเว็นก็ซ่าง เพียงแค่เฮาเห็นลมเข้าลมออกเนี่ย คือเห็นพุทโธ ติดต่อกันจัก 5 นาที 10 นาที มันมีแฮงแท้เด้ แม่ออกหลายคนเป็นอยู่มั้ง เห็นพุทโธ ลมเข้าก็พุท ลมออกก็โธ ต่อกันจัก 5 นาที 10 นาทีนี่ มันเกิดความมั่นคงในใจ คันแม่นกกเสานี่ก็ส่ำเสาปูนแล้วยู้บ่ติงเด้ จิตใจบ่หวั่นไหว หนักแน่น มั่นคง โยกบ่ได้ เห็นบ่ แต่คันไปกว่านั้นบัดน่ะ อ่านเบิ่งความคิด คิดปั๊บฮู้ปั๊บ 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 เฮานั่งจั่งซี้คือกันแม่ออก คันสมมุติว่าเฮาพุทโธ พุทโธ แล้วมันมักคิด เอาแนวใหม่ เอ้า มึงคิด กูสิเบิ่งบัดนี้ บ่พุทโธแล้ว เซาพุทโธ คิดปั๊บฮู้ปั๊บ คิดปั๊บฮู้ปั๊บ บ่คิดต่อมันเด้ บ่คิดซอยมัน ฮู้มันซื่อๆ มันเซาเด้ ฮู้ปั๊บมันเซาเลยเด้ มันอยากอาย ส่ำกับลูกกับหลานสิไปลักกินของเนี่ย เสี้ยงตาน้อยเบิ่งหดมือปั๊บโลดเด้ เป็นแนวนั้น เบิ่งความคิด อันนี้ก็ตัวหนึ่ง เอาไปเอามาฮู้ขบวนการ คันแรกๆ ลางเทื่อมันคิดไปแล้ว สมมุติคือเขียนหนังสือนี่ บอานอบาน ไม้โท บ้าน บออัวบัว งออามองาม ฮอดพุ้นจั่งคิดออก ฮอดมอม้าแล้ว โอ้ย คิดไปหยังฮอดพุ้น ตั้งสติใหม่ มันเขียนใหม่ มันอาจสิฮอดงออา บ่ทันได้มอม้า ฮอดสระปั๊บ ฮู้ปั๊บ คันฮู้ดูๆ มันสิสั้นเข้า สั้นเข้าเด้บัดนี้ แต่คันแรกๆ ปั๊บ มันฮอดงออามองาม บ้านบัวงาม มันเฮาตั้งสติดีๆ เอา ก่อนมันมาฮอดมอม้านี่ มันว่าหยังก่อน สระอา ก่อนสระอาเด้ งองู ก่อนงองูเด้ วอแหวน ก่อนวอแหวน ไม้หันอากาศ ก่อนไม้หันอากาศ บอใบไม้ ไล่ๆๆๆ ถอยๆๆๆ กลับมา มาลุ้นไปอีก สั้นเข้า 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 คิดปั๊บฮู้ปั๊บ คิดปั๊บฮู้ปั๊บ การปรุงแต่งของจิตของสังขาร มันไปบ่ได้ไกล เพราะฮู้มันอยู่ จอบมันอยู่ จากไปฮอดบ้านบัวงาม มันบัดสุดท้ายมันฮอดเพียงแค่บออา บ่ทันไม้โท สั้นเข้ามาฮอดบอใบไม้ หมดโต เบิ่งดูๆ ดูๆ บอใบไม้เพียงแค่ขอดหัว ฮู้จัก หยุดปุ๊บ เป็นเด้ แนวนี้ก็เป็นเด้ ตรงมันว่าง ตรงมันนิ่ง ตรงนี้กิเลสบ่มา นั่นคือจิตเดิมๆ สะอาด บริสุทธิ์ บ่พาเจ้าของทุกข์ เข้าใจได้เลยว่าคำสอนของพระพุทธศาสนาสูงสุดเพื่อบ่ทุกข์ คำสอนของพระพุทธเจ้าทั้งหมดเป็นไปเพื่อดับทุกข์ เป็นไปเพื่อพ้นทุกข์ จั่งว่าความว่างจากความยึดมั่นในความเป็นตัวเป็นตน ในสิ่งที่ได้ที่มีที่เป็น เฮาประพฤติปฏิบัติจั่งซี้คือกัน เดินจงกรมนั่งสมาธิ เพื่อเจริญสติสัมปชัญญะปัญญาสมาธิ ให้มันฮู้เท่าทันในเมื่อกิเลสเกิดมากระทบ กิเลสคือความทุกข์ คือความเดือดร้อน ความเศร้าหมองต่างๆ มันสิเกิดขึ้นกับจิตกับใจ มันมาทางใดแหน่ มันมาทางตา มันเข้าทางตา เข้าทางหู ทางจมูก ทางลิ้น ทางกาย ทางใจ เพิ่นเอิ้นว่าอายตนะ อายตนะเป็นเครื่องเชื่อมต่อ ภายในก็มีหก ภายนอกก็มีหก ตามันเป็นคู่กับรูป หูเป็นคู่กับเสียง จมูกเป็นคู่กับกลิ่น ลิ้นเป็นคู่กับรส กายเป็นคู่กับสัมผัส ใจเป็นคู่กับอารมณ์ มันใส่ตาได้เข้าทางตาได้ มันเข้าทางตา ใส่หูได้มันเข้าทางหู ใส่ดังได้มันเข้าทางดัง ใส่ลิ้นได้เข้าทางลิ้น หลับหูหลับตาไว้มันเข้าทางใจพี้ เฮาฝึกสติสัมปชัญญะเพื่อให้อยู่กับปัจจุบัน ให้มันเท่ามันทัน ให้มันเร็ว เวลาเกิดการกระทบ ตาเห็นรูปปั๊บ ตาบ่บอดมันต้องเห็น ตาบ่บอดมันต้องเห็น เป็นเรื่องธรรมดา เห็นปั๊บเฮ็ดจั่งใดบัดนี้ เฮ็ดจั่งใดในเมื่อตาเห็นรูปปั๊บ เฮาสิรักษาใจบ่ให้มันฮัก บ่ให้มันซัง บ่ให้มันดีใจ บ่ให้มันเสียใจ นี่คือตัวปฏิบัติ นี่คือทางสายกลาง เห็นปั๊บให้ใจเป็นปกติ คือบ่ทันเห็น คือกับเฮานั่งเบิ่งพุทโธ พุทโธ ตาเห็นปุ๊บ ฮู้ปั๊บ แต่ว่าให้นิ่งอยู่คือเก่า อย่าให้เกิดดีใจเสียใจ อย่าให้เกิดฮักเกิดซัง คันมันจำเป็นสิต้องจัดการกับสิ่งที่เฮาเห็น ก็เฮ็ดด้วยจิตเป็นปกติ สมมุติว่าขึ้นไปเทิงเฮือนมีขี้ไก่ ไปด่าไก่ก็บ่แม่นอีก ปล่อยให้ไก่ก็บ่แม่นอีกละ คิดเป็นตาซังไก่ก็บ่แม่นอีกละ บ่ถืกหมด เฮ็ดให้จิตเป็นปกติ ยากอยู่เด้ บ่ง่ายจักเม็ดแม่ออก ย้อนเฮาเฮ็ดบ่ได้นี่ เฮาจั่งเกิดจั่งตาย เที่ยวตกนรกเป็นเปรตอสุรกาย เที่ยวขึ้นสวรรค์ เที่ยวลงนรกอยู่นี่ ย้อนเฮ็ดจิตเป็นกลางบ่ได้ เห็นขี้ไก่ก็สิไปซัง ไปด่าไก่ แต่คันเห็นเงินแบงก์พันถิ่มอยู่เป็นจั่งใดบัด มันสิว่าดีใจติล่ะว่าติ อันนี้ก็บ่ถืก ดีใจพอใจก็บ่แม่น ให้จิตเป็นปกติ คันสิจับสิหยิบ มันมีเจ้าของบ่ก็หยิบไปหาเจ้าของ เอาเก็บไว้ซะก่อน ก็จั่งค่อยไปกาดหาเจ้าของ ก็บ่คิดว่าสิเอา จั่งซี้คือกัน คันบ่มาทางตาล่ะ มันมาทางหูบัดนี้ สมมุติว่าเขาด่าปุ๊บ ได้ยินเสียงด่ามา เฮ็ดจั่งใดสิเฮ็ดใจเป็นปกติ บ่เสียใจ บ่น้อยใจ คันพวกเพิ่นปฏิบัติหนอ เพิ่นจั่งว่า ได้ยินหนอ เอาสติไว้ที่หู เกิดขึ้นที่หูก็ดับลงที่หู ได้ยินหนอ บ่ให้ราคามันเถาะ บ่ให้ราคาเลย บ่ดีใจนำ บ่เสียใจนำ เสียงก็สักว่าเสียง บ่แม่นสัตว์บุคคลตัวตนเราเขา เว้าง่ายแต่ว่าเฮ็ดยากที่สุด ก็ย้อนเฮาฝึกบ่ทันพอ คันผู้ฝึกได้แล้วก็เย็นคือเก่าเด้ คือหลวงปู่ชาเพิ่นว่า ผู้ที่ฝึกบ่ทันได้ คือบ่ทันเข้าใจ คนด่า ย่างไปเช้าก็ด่า ไปยามแลงก็ด่า เห็นยามใดด่ายามนั้น ก็ไปเครียดให้มัน เป็นหยังด่ากู เพิ่นว่า บัดมื้อหนึ่งเขาว่า อย่าไปหัวซ่ามันเด้อ ผู้มันด่าคนเนี่ยมันเป็นบ้าตั๊ว เซาเครียด เซาซัง นั่นคือจิตเป็นกลาง แล้วกลับคืนสู่ฐานเดิมของมัน คันเขาฮ้าย เขาด่า เขาจ่มให้ เฮาบ่ฮู้ทัน วางจิตบ่เป็น ก็ไปเครียด ไปขม หาทางตอบแทนสิเอาคืน จองกรรมจองเวรไว้ แต่คันถ้าย้องแล้วบัดเนี่ย เป็นจั่งใดบัดนี้ ถ้าคำย้องคำยอมา เฮา เฮาก็ดีใจก็บวกฟูขึ้น บ่ถืกคือเก่า เสียใจก็บ่ถืก ดีใจก็บ่ถืก แต่ให้จิตเป็นกลางๆ นี่คือข้อปฏิบัติ ธรรมชาติจิตเป็นจั่งซั้น มันบ่เคยฮักไผ มันบ่เคยซังไผ จิตนี่ ฮักก็บ่เป็น ซังก็บ่เป็น ดีใจก็บ่เป็น เสียใจก็บ่เป็น โลภโกรธหลงก็บ่เป็น ย้านหยังก็บ่แม่น มันเป็นปกติของมันอยู่กลางๆ จั่งซั้น แต่ว่ารักโกรธเกลียดกลัว อิจฉาริษยาน้อยเนื้อต่ำใจ ย้อนกิเลสมาย้อม แขกมาเยี่ยมนี่มันพาเจ้าของบ้านป่วงเดี๋ยวนี้ ก็ส่ำกับเฮาอยู่เฮือนธรรมดานี่แหล้ว เคยเห็นอยู่ตั๊ว บางปีใหม่นี่ ลูกหลานเฮา อยู่เฮือนธรรมดาก็พออยู่ บัดหมู่มาชวนกินเหล้า มันก็เมาอยู่เฮือนเฮาหั่นแหล้ว เป็นจั่งใดซั้น พาเจ้าของบ้านป่วงเลย ให้เฮารักษาใจเจ้าของให้เป็นปกติ เฮาประพฤติปฏิบัติเพื่อสิ่งนี้เด้โยม ตาเห็นก็ให้รักษาใจไว้ปกติ หูได้ยินก็รักษาใจไว้ให้เป็นปกติ จมูกได้กลิ่นหอมเหม็นก็ปกติ ลิ้นได้รสก็ปกติ แซ่บบ่แซ่บ นัวบ่นัวก็ปกติ คันมันสิเติมก็เติมไปติละน้ำปลานั่น สิเติมเกลือก็เติมไปติ แต่อย่าไปคิดซังแม่ครัว อย่าไปจ่มให้เขา หนาวร้อน มันหนาวมากก็แม่นว่าสิทนกรรมฐานนี่ บอกว่าให้ปล่อยวาง หนาวก็สิเสืออยู่ซื่อๆ บ่ห่มมันดอกผ้านี่ก็แล้วแต่ แต่ว่าธรรมชาติมันก็ให้ห่ม แต่ว่าก็อย่าทุกข์อย่าเดือดร้อน รักษาใจเป็นปกติ คันบ่จั่งซั้นนี่คนมันติด ชั่วก็ติดเด้แม่ออก ดีก็ติด ชั่วก็ติด แม่นบ่ หมู่เจ้าว่า คือไผสิเถียง สมมุติว่าตาเนี่ย มันก็บ่แม่นว่ามันสิมักแต่ของถูกใจมันเด้ บ่แม่นแต่สิถูกตาแล้วมักเบิ่งเด้ สมมุติว่า เห็นผู้สาว เห็นผู้บ่าว เห็นคนงามที่เฮาพอใจ บ่แม่นเฮาสิเบิ่งแต่คนที่เฮาพอใจเด้ คราวเดียวก็เหลียวเบิ่ง เหลียวเบิ่ง เหลียวเบิ่งก็ดีใจ โอ้ย งามเนาะ โอ้ย พอใจเนาะ บ่แม่นแต่จั่งซั้น อันคนผู้เฮาซังนี่แม่ออกเคยเป็นบ่ โอ้ย จะแม่นกูซังปานตาสิแตก เพิ่นว่า ซังปานตาสิแตก แต่ว่าแม่นเบิ่งบ่เซาเนี่ย เอ้า เคยเป็นบ่หมู่เจ้า บ้าหือดีซั้น คันว่าเป็นตาซังกูบ่อยากเห็น ก็อย่าไปเบิ่งอีกติล่ะ เพียงจั่งเบิ่งบ่เซาซั้น เห็นบ่ นี่คือมันโง่ อาตมาผู้หนึ่งล่ะโง่แนวเนี้ย ผู้ใดเซาโง่เนี่ย สาธุนำเด้อ ว่ามันเป็นตาซังยังไปเหลียวเบิ่งดูอยู่ เอ้า ดังบาดนี้ ทางจมูกเนี่ย ก็บ่แม่นว่าคนมักหอม ติดหอมอย่างเดียวเด้แม่ออก หมู่เจ้าเป็นบ่ ติดเหม็นแหม ปลาแดกแหม ปลาแดกเหม็นนี่ หาว่าปลาแดกหอมเด้ ตำบักหุ่งคือสิแซ่บ เพิ่นว่า หนักเข้าไปกว่านั้น เล็บตีนสัก โอ้ย บ้าหือดี กิ้มเล็บตีนสักออกมาเหม็นๆ แทนที่สิถิ่มนะ ดมเว้ย ดมเทื่อหนึ่งก็บ่ว่าเด้ ดมเทื่อสองอะ บ่แล้ว แงกหน้าแงกหลัง มีผู้เห็นกูบ่นอ เพิ่นว่า ลี้ดมเด้นั่น เมืองอุบลเป็นอยู่วะ อย่าจะเป็นแต่ศรีสะเกษเถาะเว้ย โอ้ย แทนที่สิเอาถิ่มเนาะ แต่มาว่าแงกหน้าแงกหลัง เทื่อที่สามที่สี่ บ่มีคนเห็น ดมอีกจักเทื่อก่อนจั่งถิ่ม นั่น ไสว่ามักของหอม วางจิตเป็นกลางบ่ได้นี่ สติปัญญามันบ่พอนี่ เห็นบ่ อย่าว่าแต่แซ่บบ่แซ่บเลย นัวบ่นัวเลย สัมผัสคือกัน เย็นร้อนอ่อนแข็ง ใจคือกัน เนี่ยมันบ่ดี คิดแล้วเฮ็ดเจ้าของเป็นทุกข์ คิดพ้อเฮ็ดให้เจ้าของร้องไห้ น้ำตาหลั่งน้ำตาไหล ก็ยังมีโอกาสนอนมือก่ายหน้าผาก คิดฮอดแล้วก็น้ำตาไหล สะอื้นอยู่ผู้เดียว บ้าคักๆ นี่เด้คนเนี่ย คันแนวมันถูกใจเจ้าของก็นอนคิด เห็นแล้วก็หัวยุ่มยุ่มอยู่ผู้เดียว พลิกไปพลิกมา จนเก็บไปฝันแล้วเว้ย นี่คือจิตมันฝึกบ่ทันได้ แม่ออก โยมพ่อออก เพิ่นพาเฮาเฮ็ดงานปฏิบัติธรรม เสียเวลา เสียเวลา ยอมสละสถานที่ เงินทองพร้อม เพื่อเอาบุญให้เจ้าของส่วนหนึ่ง แล้วก็เพื่อยกระดับจิตใจเจ้าของส่วนหนึ่ง แล้วก็เห็นว่าทุกคนคือพี่คือน้อง เพื่อนร่วมทุกข์เกิดแก่เจ็บตาย ทุกคนเคยเป็นพี่เป็นน้อง เป็นญาติสายโลหิต เป็นสามีภรรยากันมา นับภพนับชาติบ่ถ้วน ชาตินี้ชีวิตนี้ได้เข้าใจในหลักธรรมคำสอนของพระพุทธองค์ ก็หวังให้เกิดประโยชน์สูงสุด ส่วนหนึ่งลาวก็ฉลาดบักคัก อาตมาเชื่อว่าซุคนที่นั่งอยู่นี่แบ่งบุญลาวเด้ ลาวกินเปอร์เซ็นต์หมู่เจ้าเด้เนี่ย เป็นพ่อค้าซ้ำนะ หัวพ่อค้ายังมีอยู่นี่ แม้แต่เฮ็ดบุญเด้ ถ้าเบิ่งมื้ออื่นเช้าบัดสิเมือนี่ บัดสิเมือนี่จาก โอ้ย อนุโมทนาสาธุเด้อนำพ่อใหญ่เด้อ พ่อใหญ่ก็สาธุ เอาหมด ให้เจ้าได้บุญหลายๆ จะแม่นออนซอนเจ้า เห็นบ่ เปอร์เซ็นต์ที่ลาวได้นำหมู่เจ้าเนี่ย จิตลาวก็สะอาดขึ้น ยิ่งเข้าใจในการประพฤติปฏิบัติ หวังยกจิตยกใจ พลังบุญตรงนี้เฮ็ดให้จิตลาวสูงขึ้น มีกำลังใจขึ้น มีความเพียรพยายามมากขึ้น จิตโล่งโปร่งเบามากขึ้น พลังบุญมันส่ง นี่คนฉลาดก็เฮ็ดแนวนี้ คันคนบ่ฉลาดเด้ มีที่มีสวนจั่งซี้ สถานที่ดีๆ จั่งซี้ ชวนหมู่มากินเหล้า กระท่อมงามๆ จั่งซี้ นั่งกินเหล้า เบิ่งแสงเดือนแสงดาว จั่งแม่นสิออนซอนคักแล้ว ไปอีกคนละแนว แต่คนมีปัญญาก็เฮ็ดอีกแบบ เรียกว่าการประพฤติปฏิบัติ เป้าหมายสูงสุดก็คือขนกิเลสออกจากใจ ความโลภ ความโกรธ ความหลง ความฮัก ความซัง ความเกลียด ความกลัว อิจฉาริษยา อาฆาตพยาบาท จองเวร น้อยเนื้อต่ำใจ โยมสังเกตใจเจ้าของให้มันเห็น คันบ่เห็นตรงนี้ ก็งมอีกโดนเติบเด้ กิเลสมันเกิดอยู่ใจเนี่ย คุณธรรมก็เกิดอยู่ใจเนี่ย นรกก็อยู่ใจ สวรรค์ก็อยู่ใจเนี่ย เฮาสิให้อีหยังเกิด มันเกิดได้เทื่อละอย่าง แม่นบ่ ความโลภ ความโกรธ ความหลง อิจฉาริษยา อาฆาตพยาบาท จองเวร น้อยเนื้อต่ำใจ ฮักซัง เกิดในใจเฮาเกิดได้เทื่อละอย่าง ส่ำกับตะเว็นขึ้น แจ้ง มืดจักไปไส บัดยามตะเว็นตกดิน ความมืดจักมาแต่ไส ความแจ้งจักไปไส ยามเฮาดีใจนี่ ความเสียใจจักไปไส มิดอ้อยซ้อย ยามเฮาซังขึ้นมา ฮักก็หมดอ้อยซ้อย ผัวเจ้าของนี่ล่ะ เอ้า เคยเป็นบ่ ผัวเจ้าของ เมียเจ้าของนี่ฮักปานสิกลืนกิน แพงก็แพง แต่บัดยามซังมาแล้วบ่โธ่ ฮักจักไปไส จนฆ่ากันตายแล้วเว้ย เห็นบ่ อยู่นำกันจั่งซี้ บัดเป็นตาฮักขึ้นมาก็เป็นตาฮัก บัดเป็นตาซังก็เป็นตาซัง จั่งว่าใจเฮามันได้เกิดขึ้นได้เทื่อละอย่าง เทื่อละอย่าง แล้วเฮาสิอีหยังเกิดขึ้นกับใจเฮาบัดนี้ ผู้มีธรรมก็อยากให้ความดีเกิด ความดีใจ ความภูมิใจ จิตที่มีเมตตาต่อกัน หวังดีต่อกัน อนุโมทนายินดีนำในเมื่อผู้อื่นเขาได้ดี ยามเมื่อคนอื่นเขาทุกข์ยากลำบากซ่อยเหลือบ่ได้ ก็ให้มีอุเบกขา ให้ถือว่าเป็นกรรมของสัตว์ พอซ่อยเหลือได้ก็ซ่อยเหลือ คันเฮาจอบเบิ่งจั่งซี้ ใจเฮามีอีหยังเกิดขึ้นปั๊บก็ฮู้จัก คืออาตมาเว้าตอนกลางๆ นั่นว่า คิดปั๊บฮู้ปั๊บ คิดปั๊บฮู้ปั๊บ อันคือเฮ็ดให้มันว่าง แต่คันเฮาจอบเบิ่ง มันมีอีหยังเกิดขึ้นก็ฮู้ คันมันเป็นเรื่องบ่ดีบ่งาม ก็บ่ส่ง บ่บวก บ่ส่งมันต่อ บ่ร่วมคิดกับมัน บ่ร่วมขบวนการกับมัน เฮาจะเห็น ซ่อมเบิ่ง คันอยากฮู้ว่าเจ้าของเป็นคนแนวใด ก็จอบเบิ่งใจเจ้าของเนี่ย เป็นคนขี้อิจฉาบ่ เป็นคนขี้โลภบ่ เป็นคนขี้โกรธบ่ เป็นคนขี้น้อยใจบ่ ญาติโยมต้องซอมเจ้าของเด้อบัดนี้ ผู้เฮ็ดมาแล้วก็สาธุ ผู้บ่ทันเคยเฮ็ดก็ลองสังเกต เวลามันบ่พอโยม ประเด็นสุดท้ายสิเว้านำเนี่ย เวลาของชีวิตเฮาเหลือน้อย ผู้บางคนเข้าวัดมา 10 ปี 20 ปี 30 ปี 40 ปี ผู้บางคนหลายกว่านั้น ลองเบิ่งบัด เทียบเบิ่งวันเวลาที่เฮาเข้าวัดเข้าวาปฏิบัตินำครูบาอาจารย์ นับเงินทำบุญก็หลายแสน ลองเบิ่งเด้อ นับเงินที่เฮาบริจาคทำบุญน้อยแหน่หลายแหน่นี่ เวลา 20 30 40 ปีนี่ มันเป็นแสนแล้ว คันบริจาคเทื่อละ 100 เทื่อละ 20 เนี่ย ข้าวหมดจักเล้า เอ้า ตั้งแต่ใส่บาตร ตั้งแต่ไปจังหันจังเพลนี่ ข้าวเฮาหมดจักเล้า เอาผ้า เอาสาด เอาหมอนถวายวัด หมดไปหลายปานใด คันเว้าถึงแง่เป็นบุญ แง่ความภูมิใจนี่ โยมก็ภูมิใจบักคัก เอาตัวนี้มาเป็นปีติ จูงจิตให้เกิดความสงบก็ยังได้ เป็นบุญได้ เป็นจาคานุสติเนี่ย นำพาจิตไปสู่ความสงบได้ อันนี้คือแง่ของบุญ ก็เป็นที่พึ่งให้จิตให้ใจอย่างมหาศาลเลยล่ะไป แต่คันเว้าถึงแง่ของการพัฒนาเป้าหมายของพุทธศาสนาบัด ในขณะที่เสียเงินไปหลายแสนแล้ว หมดเงินไปหลายแสนแล้ว หมดข้าวไปหลายเล้าแล้ว ยกใจขึ้นบ่ ใจเฮายกขึ้นได้ส่ำใด ความโลภลดลงจักหน่อยบ่ ความโกรธลดลงจักหน่อยบ่ ความแข่งดีแข่งเด่นลดลงจักหน่อยบ่ หรือไปวัด แฮ่งแต่ไปผิดกันอยู่วัด ขาดทุนเด้นี่ ครูบาอาจารย์มีชื่อมีเสียง ลางเทื่อก็สิไปยาดกันเป็นที่หนึ่ง มันมีอยู่เรื่อย เห็นอยู่หลายหม่อง โดยเฉพาะโยมฝ่ายอุบาสิกา เฮ็ดหยังก็อยากถวายหลวงพ่อ อยากให้หลวงพ่อฉันของเจ้าของ ใช้ของเจ้าของ ผู้นี้เฮ็ดอยู่แล้ว มีผู้ใหม่มา มีการแข่งกัน ขาดทุน นี่ ตัวนี้คือขาดทุนลอดพื้น บ่แม่นขาดทุนธรรมดา กิเลสมันบ่ได้ยอมเฮาเด้ แม่ออกสังเกตเด้ อย่าเชื่ออาตมานำ แม้แต่พระเถาะ เพราะฉะนั้นหลวงปู่ชาบ่ได้ถีบพระดอกเนาะ ได้ไปนวดหลวงปู่แล้วว่าเจ้าของคัก หลวงปู่เพิ่นฮู้จักความคิดเลยถีบเลย หงายหลังตึงยังจั่งได้คิด เห็นบ่ นี่คือครูบาอาจารย์เพิ่นสอน ให้เห็นจิตตัวนี้อะโยม คันบ่เห็นจิตตัวนี้นี่ งมซาวไปอีกโดนเติบ เย จิตตัง สัญญเม สันติ โมคันติ มานะพันธนา ถ้าบุคคลใดจะพึงตามดูจิต บุคคลผู้นั้นจะพ้นจากบ่วงแห่งมาร คันเห็นใจตัวนี้นี่ เฮาต้องการความสะอาดแม่นบ่ ต้องการความสะอาด ต้องการความบริสุทธิ์แห่งจิตแห่งใจเนี่ย มันจะเห็น คันบ่จั่งซั้นเข้าข้างเจ้าของเสยเด้ มันมาทีหลัง มันสิมาใหญ่กว่าเฮาได้จั่งใด มันสิมาเป็นที่หนึ่งได้จั่งใด ผิดกัน วัดแตกเว้ย มีเด้แนวนี้ก็ได้ ขาดทุน เสียเงินเสียทอง หาคืนใหม่ได้เด้ หาเงินแสน เฮาก็ยังมีโอกาสสิหาพ้อโยม หาเงินล้านยังมีโอกาสสิหาพ้อ เสียหยังก็เสียได้ แต่ว่าคันเสียเวลาเนี่ย เสียเลยเด้ เสียเลย มีเงิน 100 ล้าน ซื้อนาทีที่ผ่านไปกลับมาบ่ได้ ซื้อนาฬิกาเรือนละแสน เรือนละล้านนั่นซื้อได้ แต่ซื้อเวลาวินาทีเดียวก็ซื้อบ่ได้ เฮาหายใจเข้าหายใจออกตอนนี้หมดแล้วก็หมดเลย บ่กลับคืนมา อายุเฮาก็หมดไป ความตายก็ใกล้เข้ามา เวลาแห่งการเก็บเกี่ยวสัพพะธรรม เก็บกำบุญกุศล ซักฟอกจิตใจให้สะอาดบริสุทธิ์ มันหมดไปเรื่อยๆ จั่งซั้นจั่งว่าเข้าวัดเข้าวาประพฤติปฏิบัติ คันบ่เข้าใจถึงสาระแก่นสารคำสอนของศาสนาเนี่ย บุญนั่นได้อยู่ดอก แต่มันบ่ทันปลอดภัยหยังวะ พระพุทธเจ้าบ่ให้มาติดอยู่ที่บุญ แต่เพิ่นให้เฮ็ดบุญ ให้สร้างบุญ ให้สร้างหลายๆ แต่ว่าให้กายไปอีก สู่ความสะอาดบริสุทธิ์แห่งใจ ถ้ามันไปบ่ทันฮอดหั่น บ่ปลอดภัย เทวดาก็ตกสวรรค์ได้ เห็นบ่ จั่งซั้นจั่งว่าในเมื่อเฮามาสู่ขบวนการปานนี้ โยมพ่อออกผู้เป็นเจ้าภาพก็ตั้งใจปานนี้ เฮ็ดดีมาปานนี้ ก้าวขึ้นไปอีก ให้ก้าวขึ้นไปนี้ ก่อนวันเวลาของชีวิตมันสิหมด ให้พยายามเฮ็ดใจให้เป็นกลางๆ หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายได้สัมผัส ก็เฮ็ดใจให้เป็นกลางๆ สิปฏิบัติกับสิ่งที่มากระทบจากตาเห็น จากหูได้ยิน จากจมูกได้กลิ่น ลิ้นได้รส กายสัมผัส ก็เฮ็ดด้วยสติ อย่าให้รู้สึกว่าฮัก อย่าให้รู้สึกว่าซัง อย่าเฮ็ดด้วยความซัง อย่าเฮ็ดด้วยความดีใจ ด้วยความเสียใจ อย่าเฮ็ดด้วยความฮัก ให้จิตเป็นกลาง คันเฮ็ดจั่งซี้ คันเฮ็ดได้จั่งซี้ มันอ่อนซ้อนเจ้าของเด้ อาตมาก็เฮ็ดบ่ทันได้ ก็ยังพยายามอยู่ ก็จั่งว่าชวนญาติชวนโยมเฮ็ดไปพร้อมๆ กัน คันบ่จั่งซั้นน่ะ มันเสียเวลา เสียดายเจ้าของ 30-40 ปี หมดเงินก็หลายแสน หมดข้าวก็หลายเล้า หมดเวลาในการทำมาหากิน เงินที่มาบริจาค ข้าวของที่มาทำบุญก็หมดไปแล้ว เวลาล่ะ คันเอาเวลานั้นที่มาอยู่วัดอยู่วา มาสร้างน้ำทำบุญ ไปหาเงินหาทอง มันก็ต้องได้ตื่มกันอีกหลายเติบ มันจักเท่า แต่ว่าเฮายอมเสียสิ่งนั้น เพื่อสิแลกเอาสิ่งที่ดีที่สุด สิ่งที่ประเสริฐที่สุด ก็คือใจเจ้าของเนี่ย ให้ได้ใจที่มีความสงบ ใจที่มีความร่มเย็น ใจที่เต็มเปี่ยมด้วยความเมตตากรุณา ยินดีมุทิตากับผู้อื่น ใจที่เป็นอุเบกขา โตสติความระลึกได้ แล้วก็อุเบกขาตัววางจิตเป็นกลาง จิตที่เฉยเนี่ย เป็นสิ่งที่เฮาควรจะหาให้มันได้ หาให้มันพ้อ ให้มันเจอ ก่อนลมหายใจสุดท้ายสิดับลง ไม่ออก ให้มันพ้อจิตนี่ ก่อนลมหายใจสุดท้ายสิดับลง เพราะนั่นคือพุทธะ พุทธะคือความสะอาด จิตที่สะอาด จิตที่สว่าง จิตที่สงบ สะอาดจากฮัก จากซัง จากดีใจ จากเสียใจ จากได้ จากเสีย จากบวก จากลบ สว่างไสวด้วยสติปัญญา ฮู้เท่าทันตามความเป็นจริง ฮักก็ตาม ซังก็ตาม สรรเสริญนินทาก็ตาม ลาภยศสรรเสริญก็ตาม สว่างตาโดยแสงไฟ เพิ่นเว้า สว่างใจโดยแสงธรรม บ่ยินดียินร้าย เห็นทุกสิ่งทุกอย่างเกิดขึ้นตั้งอยู่ดับไป อนิจจังทุกขังอนัตตา กฎของไตรลักษณ์ครอบงำสรรพสิ่งอยู่ สะอาด สว่างไสวโดยสติปัญญา สงบ นิ่ง จิตใจบ่กระเพื่อม ด่ามากก็บ่กระเพื่อม ย้องมากก็บ่กระเพื่อม หนักแน่นคือกับหินเนี่ย จิตใจของพุทธะเป็นแบบนั้น สะอาด สว่าง สงบ ฮู้เท่าทัน ตื่นจากความหลับใหล เบิกบานจากการที่เจ้าของบ่มีโทษ ตรงนี้เป็นวิชาการของพุทธศาสนา เป็นหลักที่ชาวพุทธต้องปฏิบัติ อันสิไปอ้อนวอนบวงสรวง สวดแล้วก็ขอ สวดแล้วก็ขอ คันมันได้ส่ำนั้น มันก็สิดีอยู่ คันมันได้ พระพุทธเจ้าก็พาเฮ็ด แต่ตรงนี้ที่พุทธองค์เพิ่นสอน สลบจักเทื่อ กว่าสิเป็นพระพุทธเจ้า หลวงปู่ชาลำบากปานใด อาตมาเคยอ่านพ้อเนาะ ว่าสิขึ้นไปอยู่เทิงภู ว่าบ่อยากยุ่ง บ่อยากยากนำการมาหาบิณฑบาต ไป อยู่เทิงภูก็ว่าสิเหี่ยวกินพู้นเนาะ เหี่ยวฉันพู้นเนาะ ฝึกซ้อมจนปานนั้น บัดเป็นไข้เป็นหนาว ไปอยู่กลางป่า ก็บ่อยากให้ผู้พี่น้องยากนำ ก็ซ้อมเบิ่งมันสิใจขาดยามใด สิจูดใบสุทธิถิ่ม เพิ่นว่า บัดได้ยินเสียงกวางฮ้อง หลวงปู่เพิ่นปัญญาหลายอีหลีเนาะ อาตมาก็จั่งใดดอก มื้อหนึ่งไปอยู่สระ อยู่วัดหว่างสองสามมื้อนั่นล่ะ ก็เปิดวิทยุฟัง หลวงปู่เพิ่นเทศน์ อาตมาก็หัวอยู่ผู้เดียว อยู่จ่อๆ สั่นๆ นี่ คำสอนหลวงปู่ชา อยู่กับเจ้าของนี่ อยู่ฮูดังนี่เนาะ อยู่กับขนตานี่ หักมุมจ่อๆ ธรรมะนี่ โอ้ จะแม่นปัญญาคักๆ เพิ่นยังว่า โอปนยิโก เป็นสิ่งที่ควรน้อมเข้ามาใส่ตน มันบ่อยู่ไสแม่ออก คันเวลามันสิเข้าใจ มันสิฮู้ เล็กๆ น้อยๆ นี่ดอก มันผัดมันฮู้ในเจ้าของนี่ มันเห็นในเจ้าของนี่ โอปนยิโก เป็นสิ่งที่ควรน้อมเข้ามาใส่ตน คันน้อมเข้ามาใส่ตน นั่นเป็นคำสอนของพระพุทธเจ้า คันน้อมออกไป จักแม่นคำสอนไผบัดนี้ คันไปอ้อนวอนบวงสรวงเทวบุตรเทวดา อินทร์พรหมยมยักษ์พระเจ้าทั้งหลายนี่ แล้วโลด แต่ว่าอาศัยการประพฤติปฏิบัติ จั่งว่าการฟังเทศน์ฟังธรรมให้เป็นไปเพื่อความศรัทธา ความเลื่อมใส ศรัทธา ปสาทะ วิริยะ ความภาคเพียร พระพุทธศาสนาเพิ่นสอนเรื่องความภาคเพียร วิริเยนะทุกขมัจเจติ เฮาสิล่วงทุกข์ได้ก็ย้อนความเพียรพยายามของเฮาเอง ผู้อื่นเฮ็ดให้บ่ได้ คันเฮ็ดให้ได้มีผู้วิเศษผู้ศักดิ์สิทธิ์ ครูบาอาจารย์เป่าให้เสกให้ ผู้ใดสิเกินพระพุทธเจ้า พ่อออกว่า เอ้า ไผสิเกินพระพุทธเจ้าในโลกในจักรวาลนี่ เอ้า คันมันเฮ็ดแทนได้ ทำพิธีเฮ็ดให้ได้ พระพุทธเจ้าเฮ็ดให้หมด มื้อเช้าย่างบิณฑบาต หัวอาตมามันก็หาเรื่องอยู่เลย ปีชง เพิ่นว่าปีนี้ปีชง ชงหยัง ชงกาแฟ มันยากหยังกับปีกับเดือนอันเดียวนี่ ปีชงเนี่ยเพิ่นนัดกันไปสวดมนต์สะเดาะเคราะห์มื้ออื่น ทางศรีสะเกษพุ้น ผู้ปีชงปีมะอิหยังว่าไป เฮาบ่เข้าใจปานใดดอก พากันไปสวด ไปสะเดาะเคราะห์ ไปต่อชะตา ไผสิเกินพระพุทธเจ้า ก็ลองเบิ่ง คันมันเป็นจั่งซั้น มันเฮ็ดจั่งซั้น พระพุทธเจ้าเฮ็ดหมด อันแม่ออกมาเฮ็ดนี่กำลังเฮ็ดให้เจ้าของ สะเดาะเคราะห์ก็แม่น ต่อชะตาก็แม่น เสริมดวงก็แม่น โดยการตั้งสติให้มันฮู้จักอิหยังผิดอิหยังถูก อิหยังควรบ่ควร ตรงนี้ตรงมันแม่น พุทธะต้องเฮ็ดแบบนี้ เพี้ยนมาจากภพจากชาติ คันเฮาบ่มีเชื้อเก่าอะ แม่ออก พ่อออก คันบ่มีเชื้อของนักบวชนักปฏิบัติ เป็นเชื้อเป็นยางเป็นเผ่าเป็นพันธุ์ไว้ตั้งแต่อดีต เฮาบ่มีมื้อมาเฮ็ดจั่งซี้ ในเมื่อเฮามีของเก่ามานำพามาสู่การเฮ็ดการทำจั่งซี้ มีกัลยาณมิตรพาเฮ็ดพาทำ ให้ทุ่มเทเต็มที่ ถือว่าโอกาสได้เกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา มีสติปัญญา ฮู้ดีฮู้ชั่ว ฮู้ผิดฮู้ถูก ยังมีสติฮู้อยู่จั่งซี้ เฮ็ดเต็มที่ก่อนมันสิหมดเวลา แล้วอย่าคิดว่าเจ้าของช้าเด้ แม่ออก ญาติโยม อย่าคิดว่าเฮาสิเฮ็ดบ่ทัน ตราบใดลมหายใจยังมีอยู่ สติสัมปชัญญะยังฮู้ผิดฮู้ถูก เพิ่นว่าเฮามีโอกาสจนลมหายใจสุดท้าย จนลมหายใจสุดท้าย ยิ่งเฮาฟังเทศน์ฟังธรรมอยู่บ่อยๆ อยู่ประจำ บัดจนฮอดเฮาเจ็บ เฮาป่วย เฮาใจสิขาด สิล้มสิตาย สิ่งที่เฮาฝึกมาตลอดชีวิต ทบทวนมาตลอดชีวิต ฮอดเวลานั้นมันจะวาง แม่นบ่แม่นก็แล้วแต่ สิวางว่ามันเอาบ่ได้แล้ว ร่างกายบ่แม่นของเฮา สังขารบ่แม่นของเฮา สรรพสิ่งในโลกบ่แม่นของเฮา ดินดอนตอนหญ้าบ่แม่นของเฮา แม้แต่สังขารร่างกายก็สิถิ่มอยู่ไวๆ นี่ วางเด้ ปล่อยเด้ ตัวอย่างที่อาตมาได้พบมา ญาติธรรม วันที่ 9 พฤศจิกา อาตมาว่าจะพาไปสวดมนต์ที่พระใหญ่อำเภอเขื่องใน เพิ่นนิมนต์ไปเทศน์ ก็เลยประกาศชวนญาติชวนโยมไป ญาติธรรมกลุ่มหนึ่งผู้เฒ่า น้อยที่สุดก็ 60 แต่ส่วนใหญ่ 70 ขึ้นไป ไปเกิดอุบัติเหตุ โยมอาจจะได้ยินข่าวอยู่บ่จัก รถสิเลี้ยวเข้าพระใหญ่อะ อำเภอเขื่องในอะ เลี้ยวเข้าไปสองคัน คันหน้าไปติดหลุม สิลงจากทางลาดยางมันมีหลุมก็ค่อยหยอด คันหน้าค่อยหยอด คันหลังก็จอด จอดนิ่งๆ รถวัดป่าใหญ่เมืองอุบลแล่นมาตำเข้าเต็มลำ หลังหัวเก๋งนั่น คนอยู่ทางหลังนี่เจ็ด อยู่ทางหน้าสอง คนทางหน้าสองบ่เป็นหยัง แต่อยู่ทางหลังเจ็ดคนนี่ฟงลงรถ ตายสาม บาดเจ็บหนักสี่ เป็นจั่งใด พวกผู้เฒ่าทั้งหมดนี่ว่า ชีวิตเฮา อันนี้เพิ่นเว้าก่อนเป็นเด้ เว้ามาเรื่อยๆ ดอก บ่แม่นเว้ามื้อนั้น เว้าเรื่อยๆ เว้าตลอด ถ้าเฮาได้เข้าวัดเข้าวา ได้ปฏิบัติเป็นนักรบ ตายในสนามรบ ตายยามใดก็บ่ย้าน ยิ่งไปเฮ็ดบุญตายแฮ่งแต่ดี ว่าจั่งซี้เลยเด้ ตายก็ตายไป แต่ว่าซุมยังนี่ กระดูกโครงหัก แขนหัก กระดูกสันหลังเคลื่อน กระดูกต้นคอเคลื่อน ขาหลุดโบก แม่นหมด สองคนหนึ่งนี่ หมอเขาว่าเป็นอัมพาตตลอดชีวิต ซ่อยเหลือเจ้าของบ่ได้ อาตมาก็ออกมาบ่ได้เทศน์นำซั้นดอก ได้ยินข่าว อาตมาไปนั่งลงปุ๊บก็เสียงหวอรถดังเลย พอได้ยินข่าวว่าเป็นญาติธรรมก็แต่ตามเขามาโรงพยาบาลเขื่องใน พอแต่ไปฮอดแม่ใหญ่หนึ่ง เขาเอาไป เขามาอุบลก็หลายแล้ว แต่แม่ใหญ่หนึ่งนอนอยู่ก็เจ็บ แขนหัก หน้านี่ลอกหมด เลือดแดง พอแต่เห็น โอ้ย อาจารย์ แข้วหัก เพิ่นว่า แข้วเสียไปซ้ำ เพิ่นว่า โอ้ย ซ่างมันเถาะยาย บ่ได้ซื้อพอบาทดอกแข้ว เพิ่นว่า ลาวก็ยังดีใจอยู่เด้ หลานน้อยไปนำ หลานอาตมาไปนำสองคน จับมือยายแหน่ มันหนาว มันสิไปทางเพิ่นแล้วนะ มันหนาว จับมือยายแหน่ ให้ยายอุ่นแหน่ ให้ยายอุ่นแหน่ เด็กน้อยก็จับ ผู้บางคนก็บ่ฮู้เรื่อง สลบไป บัดพ่อใหญ่หนึ่งบัดนี้ กระดูกหัก เขาก็คิดว่าแอวหัก อาตมาก็คิดยากยาก หมอเขาก็มาจับ จับนี่เขาก็เพื่อทดสอบว่าเป็นหยัง เป็นหยัง มาสุดท้ายเขาก็ว่าแอวหัก กระดูกหัก อาตมาก็ โอ้ย ตาหลูโตนผู้เฒ่า ลาวก็ถามหาเมียเนาะ คู่นั่น โยมบ้านฟังเพอาจจะเห็นพ่อใหญ่ผู้ดำๆ นั่น เพิ่นสิเป็นคู่ อาตมาเอิ้นแต่เทวดา ตาบ่เห็นฮุ่งดอก ผู้เฒ่าขี่รถมาเกือบ 20 กิโล รถซาเล้งเพิ่น มื้อนั้นเพิ่นก็ถามหาเมียเพิ่น อาตมาก็บ่ได้ปากดอก แต่หมอไปนำนั่นเพิ่นเว้าก่อน ยาย เพิ่นก็ถามหาตาอยู่ จริงๆ เขาไปอุบล ตายก่อนหมู่ยายนั่น หม่องหมอนเป็นตางึดหลาย บัดนี้อาตมามาเยี่ยมอยู่โรงพยาบาลสรรพสิทธิ์ ไปเยี่ยมเฒ่าผู้ชายหั่นก่อน โอ้ย อาจารย์ บ่แม่นของเฮาจักอย่าง เพิ่นว่าเด้ บ่แม่นของเฮาจักอย่าง บอกบ่ให้เจ็บมันก็เจ็บ มันอยากเป็นหยังมันก็เป็น บ่แม่นของเฮาจักแม่นน้อ เพิ่นว่า หลงว่าของเจ้าของมาตั้งโดน อันนี้ก็ตัวหนึ่ง หลังจากนั้นมาเยี่ยมแม่ใหญ่ผู้กระดูกคอเคลื่อน กระดูกสันหลังเคลื่อน อันนี้หมอก็ว่าเป็นอัมพาตตลอดชีวิต บัดนี้ อาตมามาฮอด ลาวเว้า แม่ใหญ่นี่ลาวเว้าอีหลีนะ เว้าแผ่วๆๆๆ เสียงดัง เว้าแต่กรรมฐาน ลาวเว้าหยังดอก โอ้ย บ่ย้านจักหน่อยอาจารย์ เพิ่นว่า ลูกศิษย์อาจารย์ใหญ่วัดโนนกุลมบ่ย้าน เพิ่นว่า นั่งสมาธิ 6 ชั่วโมง 9 ชั่วโมง สำบาย ตายก็ดี มันสิได้เซาเจ็บ เซามีแฮง เพิ่นว่า แต่ว่าลาวหลับไปยามใด วึบไปยามใด ลาวว่าขาวอักลาก นี่หม่องลาวอุ่น คือมันสิใจขาด อึกๆๆ หลับไปยามใดปุ๊บ สิเห็นคนใส่ชุดขาวเต็มอยู่ตลอด นี่คือนิมิตดีเด้ คันตายในขณะนี้นี่ สวรรค์เขาเอาลาวไปแท้ แต่ว่าลาวปฏิบัติตลอด ที่จริงเขาให้ลาวอยู่ห้องผู้เดียวเป็นห้องอันตราย ลาวเพิ่นว่า โอ้ย ดีแฮงอาจารย์ เขาให้อยู่ผู้เดียว บ่มีผู้ใดมากวน ปฏิบัติภาวนาหมดคืน เพิ่นว่า อันบ่ฮู้ทีบเด้นั่น เจ้าของนั่นอันตรายที่สุด เพิ่นว่าเพิ่นสำบาย บ่มีผู้ใดมากวนเพิ่นนั่น บัดเอาไปเอามา ภาวนาตลอด อยู่โรงพยาบาลตลอด ย่างได้ซุมื้อ หมอว่าสิเป็นอัมพาตตลอดทั้งสองเท้านี่ ตลอดชีวิตเลย ซ่อยเหลือตัวเองบ่ได้แท้ เดี๋ยวนี้ย่างได้ทั้งสองคน เห็นบ่ หม่องอัศจรรย์หลาย พอพ่อใหญ่เข็ม นี่แม่ใหญ่ทองคำเมียตาย พ่อใหญ่ทองเข็ม พ่อใหญ่เข็มนี่คือทรมาน ตอนนี้ก็ย่างแล้ว โยมแม่ใหญ่สวัสดิ์ น้องสาวนั่นตาย แล้วอีกผู้หนึ่ง อาตมาจื่อบ่ได้ ตาย บ่เอาเรื่อง บ่เอาเรื่องกับรถ ถือว่าเป็นกรรมเป็นเวร เป็นสิ่งที่เกี่ยวเนื่องกันมา คันแม่นเฮาสิว่าแนวใด หม่องอาตมางึดออนซอนใจคนน่ะ สามครอบครัวนี่ ผู้หนึ่งเจ็บสาหัส ผู้หนึ่งตายนี่ บ่เอาเรื่องกับรถ บ่เอาเรื่องกับคู่กรณี ถือว่าเป็นเรื่องของบาปของบุญ เป็นเรื่องของวัฏสงสาร ให้แล้วต่อกัน เขาก็บ่อยากมาซน เขาก็บ่อยากพาเฮาไปตาย นี่หม่องว่าคุณภาพของธรรมะ หม่องเข้าใจธรรมะ มันเฮ็ดใจได้ขนาดนั้นน่ะ คักบ่ มื้อนี้แม่ใหญ่หนึ่งผู้เตรียมเนี่ย เผาไปหว่าง 2-3 มื้อ อายุ 89 ปี 7 เดือน ผู้หญิงเด้ เลี้ยงลูก ลูกเมีย ลูกเมียใหม่ ผัวเพิ่นไปมีเมียใหม่ เพิ่นบ่เครียด เมียใหม่ออกลูก เพิ่นเอามาเลี้ยงพร้อม เอ้า แม่ออกเฮ็ดได้บ่ นี่คือน้ำใจคนนะ แม่ใหญ่นี่ลาวปฏิบัติธรรมอยู่นำครูบาอาจารย์มาตลอด ลูกลาวดีหมดซุคน เป็นหมอสอง เป็นครูผู้หนึ่ง เป็นชาวนาก็มีอยู่สองคน แต่ว่าหม่องอัศจรรย์คือลาวปฏิบัติตลอด โยมแม่ออกสวดปาฏิโมกข์ได้ ที่พระเพิ่นลงปาฏิโมกข์นี่ แม่ใหญ่น่ะลาวสวดได้ อาตมาสวดบ่ได้ หม่องเป็นตางึดหลาย แต่ว่าลาวตกศาลาเทื่อหนึ่ง ย่างจงกรมมันมืด ตกศาลาสมัยก่อนนั่น ขาหักว่าซั่นว่า เห็นบ่ บัดมื้ออาตมาสิไปเยี่ยม อาตมาไปเทศน์ฟังทางขุขันธ์ ก็เลยว่าสิกายไปทางนั้น ลูกชายเพิ่นว่าบ้านอยู่ทางนั้น ก็เลยพาไปเยี่ยม ลูกชายก็บอกว่าอาจารย์สิมาเยี่ยม ลาวลุกบ่ได้ตลอด แต่ว่าสติลาวดีเด้ พอแต่ว่าอาตมาสิไป เสียงรถเขาไปจอด ลาวลุกขึ้นมานั่ง ลุกขึ้นมานั่ง พออาตมาไปนั่งลง ลาวก็กราบ กราบได้เทื่อเดียวดอก ก็นอน มันวินหัว ปานนั้นลาวก็เว้าธรรมะ โต้ตอบได้ทุกเรื่อง สติบ่ขาด ลูกหลานจักว่าเท่าใดมาเต็มเฮือน ลาวจำได้ฮอดซุมบ่นุ่งผ้าว่ามันชื่อหยัง นิสัยมันดื้อบ่ดื้อลาวฮู้ ผู้นี่ หม่องลูกหลานว่า ย่า ยาย อยู่อีกเด้อ โอ้ย มันทุกข์มันยาก บ่อยู่ดอก อยู่นำหลานอีกแหน่ อยู่โดนแล้ว พู้นเด้ บัดมื้อสิใจขาด หลานผู้เรียนอยู่จุฬากำลังขึ้นรถ ลูกชายว่า ย่า ถ้าหลานแหน่เด้อ หลานกำลังขึ้นรถ โอ้ย ถ้าบ่ถ้ามันก็บ่แม่นแม่หวา ลาวว่า เป็นเรื่องของเพิ่น เพิ่นว่า เห็นบ่ เป็นเรื่องของเพิ่น บ่แม่นเรื่องของย่า หม่องคักหลาย บัดลาวตายนั่น ลาวนอนตะแคงข้างขวา เลียนแบบพระพุทธเจ้าเลย สติจำได้ มื้อสิตาย ลาวกินข้าวสามเทื่อเด้ กินข้าวปกติ เว้าได้ปกติ เพียงแต่ว่านอนไปแล้วก็มาดับไปตอนตี 4 ตี 4 คนตาย ลูกนี่เป็นหมอสอง แล้วก็หลานเป็นหมออีกผู้หนึ่ง มันบ่เข้าในทฤษฎีอะโยม พวกนี้อยู่นำคนตายมาตลอด ลูกหลานสาวอยู่ห้องชันสูตรพลิกศพพร้อม คนตายเขาพิสูจน์มามันจะเย็น แม่ใหญ่นี่ลาวอุ่นบาดเนี่ย ตายไปแล้วจากตี 4 กว่าๆ จนฮอด 5 โมงเช้า เอาเขาลง ลาวยังอุ่นอยู่ แต่เฮ็ดจั่งใดบ่ได้ ลูกชายเพิ่นก็โทรมาถาม อาจารย์สิว่าแนวใด อาตมาเลยว่า บ่ต้องฉีดยาเด้อ สิฟื้นหรือบ่ฟื้น เฮาบ่คิดดอก แต่ว่าบ่ต้องฉีดยา ก็บ่ฉีด อยู่จักมื้อ หลายมื้อเติบ สี่ห้าคืนพุ้นล่ะ อาตมาก็บ่จื่อ บัดฮอดมื้อสิเผาบัดเนี่ย ลูกชายเพิ่นก็โทรมาถามประมาณ 3 โมงกว่าเนี่ย อาจารย์ เฮ็ดจั่งใดบัดเทื่อเปิดโลงออกมานี่ หาแม่ยังอุ่นอยู่คือเก่านี่ สิเฮ็ดแนวใด เพิ่นว่า โอ้ อาตมาก็บอกบ่ถืกดอกโยม ให้เบิ่งซะก่อน ว่าซั่น แต่ว่าเพิ่นใส่ตู้โลงเย็นอยู่ แต่มันเย็นทั้งหลังอะนะ อาตมาก็เลยว่า เอา คันจัก 4 โมงก็จั่งถอดปลั๊กออกเบิ่งเด้อ ถอดปลั๊กออกเบิ่ง เพื่อให้มันปรับสภาพ เพราะว่าตัวเย็นนี่มันอาจจะเป็นจากเครื่องใช้ไฟฟ้า ฮอดประมาณ เฮาจะออกประมาณบ่ายโมง ก็หากะลามันอุ่นมันหยังอยู่ ก็จั่งว่ากันอีกเทื่อหนึ่ง บัดสุดท้ายก็แม่นหมดอยู่ดอก เพิ่นว่า อาจารย์ ประมาณเที่ยงนี่เพิ่นโทรมา ก็บ่เย็นปานใด แต่ว่ายายบ่แข็ง เพิ่นว่า เย็นอยู่ แต่ว่ามันบ่แข็งคือทั่วไป คันจั่งซี้ก็หมดไปตามธรรมชาติ ก็เฮ็ดไปเด้อ คือที่เว้าให้โยมฟังนี่หมายความว่า ยายลาวปฏิบัติมาตลอด จิตใจลาวดีลาวงาม บ่เคยด่าไผจักเทื่อ ลูกว่า ลูกเมียใหม่เขา ผัวก็อยู่นำเมียใหม่นี่ เอาลูกมาเรียน ลาวก็ป้อนข้าวท่อกันนี่ เลี้ยงซ่ากัน ป้อนปลาป้อนข้าวก็บ่ให้ลูกเจ้าของคำใหญ่กว่าเด้ คำท่อกัน อาบน้ำให้ก็คือกัน สอนก็คือกัน ฮักท่อกัน ใจคนนั่น มันจั่งว่าคันมันได้ฝึกได้ฝน มันมีธรรม มันก็สุดยอดอยู่นี่ โยมพ่อใหญ่พาเฮาประพฤติปฏิบัติ เฮ็ดงานจั่งซี้ เฮามาประพฤติปฏิบัติสูงสุดก็เพื่อยกจิตยกใจเด้อ สรุปตรงนี้เด้อ บุญนั่นเป็นของตาย จั่งใดเฮาก็ได้เต็มที่อยู่แล้ว แต่สิ่งสำคัญน่ะ ให้ยกจิตยกใจเจ้าของให้มันสูงขึ้นจากอำนาจของความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาท จองเวร น้อยเนื้อต่ำใจ เฮาสิเอาชนะมันได้ เฮาสิสูงขึ้นกว่าอำนาจของกิเลสได้ ย้อนโยมสังเกตใจเจ้าของ ยามตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส ท่านฟ้าวไปเชื่อมัน อย่าไปฮักไปซังนำมัน นิ่งแล้วสังเกตความรู้สึก สังเกตความคิด สังเกตความรู้สึก คันมันเอียงไปทางโลภหลาย ก็บอกว่าเจ้าของยังขี้โลภหลายอยู่ ค่อยถอนออก หัดบริจาค หัดแบ่ง หัดปัน คันมันโกรธหลาย เห็นอันใดผิดหูผิดตาแล้วหงุดหงิดหนหวย ขึ้นเป็นตาซังขึ้นมา ฮู้จักมันปั๊บแล้วก็ฮู้จักเมตตา เขาก็คือเฮานั่นล่ะ เขาบ่ทันฮู้ เขาจั่งเป็นจั่งซั้น ฮู้จักให้อภัย ฝึกไป ฝึกไป ค่อยยกระดับดวงจิตขึ้นมา ให้เข้าใจว่าพระพุทธเจ้าบ่ได้สอนให้เฮาทุกข์ พระพุทธศาสนาสอนให้เฮาพ้นทุกข์ โกรธก็คือทุกข์ โลภก็คือทุกข์ หลงก็คือทุกข์ เป็นเหตุให้ทุกข์ เฮาก็ต้องดับเหตุมัน เฮ็ดให้จิตใจเป็นกลางๆ ฮักผู้อื่นคือฮักเจ้าของ หวังดีต่อผู้อื่นคือหวังดีต่อเจ้าของ นั่นจิตใจเฮาจะดีขึ้นงามขึ้น มื้อนี้สมควรแก่กาลเวลา ใช้เวลามาหลายเติบ ชั่วโมงหนึ่งกับ 40 กว่านาทีเนาะ สมควรแก่กาลเวลา ท้ายที่สุดก็ขออนุโมทนาสาธุกับญาติโยมผู้เป็นเจ้าภาพ ผู้เป็นเจ้าของสถานที่ และคณะญาติธรรม ที่มาจากที่ใกล้ที่ไกล มาร่วมประพฤติปฏิบัติ บำเพ็ญบุญบำเพ็ญกุศล ยกระดับดวงจิตดวงใจของเจ้าของให้สูงขึ้นงามขึ้น ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีที่มีทั้งหมดทั้งมวล ในสากลจักรวาลจงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เอื้ออำนวยหนุนส่งให้ญาติโยมสู่ผู้สู่คน จงเป็นผู้แกล้วกล้าอาจหาญร่าเริง ในการสร้างบุญสร้างกุศลสร้างคุณงามความดี ให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ ให้เป็นผู้มีสัมมาทิฏฐิ มีโอกาสประพฤติธรรม ปฏิบัติธรรม ให้ได้เข้าถึงธรรมที่บ่ทันได้เข้าถึง ได้ฮู้แจ้งธรรมที่บ่ทันได้ฮู้แจ้ง จนสามารถนำตนให้พ้นทุกข์ ปรารถนาสิ่งหนึ่งประการใด หากเป็นไปโดยชอบประกอบโดยธรรม ก็ขอให้ความหวังความปรารถนานั้นจงสำเร็จทุกๆประการ มีความสุขกายสุขใจโดยทั่วกันทุกท่านทุกคนเทอญ สาธุ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต.